กราบอาราธนาหลวงพ่อได้เมตตาแสดงธรรมเพื่อเป็นธรรมานุธรรมปฏิบัติแก่ศรัทธาสาธุชนทั้งหลาย กราบอาราธนาด้วยความเคารพครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจโยติ พุทธัง ธัมมัง สังฆัง นะมัสสามิติ ขอโอกาสจากท่านเจ้าคุณ ซึ่งเป็นเจ้าอาวาสวัดเกาะทอง ท่านอาจารย์มหาบุญตา พร้อมด้วยคณะสงฆ์ทุกท่านทุกรูปทุกองค์ ขอเจริญศีลและเจริญธรรม เจริญคุณงามความดี ไปหาศรัทธาญาติโยม ผู้อยู่ทั้งในอาวาสสถานที่ใหม่ เรียกว่าสวนป่าสารธรรม หรือว่าบ้านเหล่าจันทน์ จังหวัดมหาสารคาม ในคืนของวันที่ 31 เป็นครั้งที่สองที่ได้มานี่ มายามใด หนทางมันก็คือเก่า ผู้มาก็จับ GPS เพราะว่าบ้านบ่เคยอยู่ อู่บ่เคยได้นอน จักจั่งใด อีนางน้อยก็ได้ บอกให้ไปตัวทีบตัวแดน บอก เข้าฮอดไฮ่อ้อยไฮ่มัน เข้าฮอด โอ้ย ฮั้วฮอดสวนฮอดคอกควายคอกงัว มันก็บอกให้เข้าไปเบิด แต่ว่าก็บ่เข้าไปนำมันดอก ฮู้ว่ามันขี้ตั๋วอยู่ บัดยามออกไปก็คือจั่งไปถืก ตอนกลับมายามใดก็คือจั่งมาบ่ถืกทางเก่าจักเทื่อ จะเป็นบ้านจั่งใดเหรอ บ้านโศกดีก บ้านหลบใน บ้านกลางเกาะ บ้านผีบ่ท่อง คนบ่เที่ยวบ่ ก็เป็นตาหน้าอ่อนซ้อนยินดีปรีดานำท่านอาจารย์มหาเจ้าคุณเพิ่น ดีใจนำชาวบ้าน ท้องถิ่นสถานที่แห่งนี้ มื้อนี้แมงเม่ามันก็ดีใจนำคือกัน อยู่หน้าห้องน้ำอาตมาจนบ่กล้าเข้า เพราะว่าแมงเม่ามันอยู่หน้าห้องน้ำ เสื่อมปานจอมปลวกจอมอันนั้น เข้าไปก็คือสิตายหลายโต ก็เลยบ่กล้าเข้า เพิ่นอ่อนซ้อนไฟ แมงเม่าบินเข้ากองไฟ บ้านเหล่าจันทน์เฮาอ่อนซ้อนบ่ ยกมือขึ้นเบิ่งกะหน้า มีจักคน ขอฮู้แหน่เด้อ เหลือนอกนั้นก็สิหลายอยู่เนาะ บ่ได้มา เขาก็สิสมน้ำหน้าเฮา ว่าเฮาเป็นคนบ้าคนบอ ไปหานั่งบ้าน เคยอยู่อู่เคยนอน ไปหาตากฟ้าตากฝนตากลม ไปสิว่า จักสิเทศน์เรื่องหยังมื้อนี้ก็ได้ คิดเบิ่งก่อนจักหน่อยหนึ่งหั่น หลวงพ่อว่าสิเว้าเรื่องปรมัตถ์จักหน่อย หลวงพ่อสุวรรณก็เอาไปเบิดแล้ว ม่วนตบซบไปแล้ว โอ้ บ่ปรมัตถ์ดอก เว้าพื้นคนก่อน เป็นจั่งเว้าพื้นคน มื้อวานนี่อาตมาก็อยู่วัดหั่นน่ะ แม่ออกก็จักมาแต่ไส ว่าเห็นเจดีย์ก็มา เลยมาแวะ แวะเข้ามาก็เลยอยากกราบเจ้าอาวาส ให้กราบเจ้าอาวาส แล้วเพิ่นก็เลยมาเทศน์ให้เจ้าอาวาสฟัง เทศน์เรื่องใด ช่วงนี้แฮ่งเป็นข่าวเป็นคราวเรื่องพระเจ้าพระสงฆ์ เรื่องนั่นเรื่องนี้ เขาก็สิว่าอาตมาก็สิบ่ได้ยินได้ฟังติ เขาว่าจั่งใดแม่ออก โอ้ย ข้าน้อยเห็นพระก็บ่อยากกราบพระแล้วล่ะ เพิ่นว่า เอา จะมากราบข้อยเฮ็ดหยังน่ะ ก็มันหลงเข้ามา ก็บ่ได้ว่า ก็บ่ได้ตอบเขาเจ้าหรอก เจ้ามากราบข้อยเฮ็ดหยัง ก็บ่ได้ว่า เนี่ย อาตมาเสริมอยู่นี่ อาตมาก็ฟัง เขากราบแล้ว โอ้ ท่านหลวงพ่ออยู่นี่ คือสิมาอยู่โดนเลยเนาะ เจดีย์ก็หลังบักใหญ่ ศาลาก็หลังบักใหญ่ แล้วก็มองข้างบนแม่นหยัง หลวงพ่อ ก็เลยว่าจักสิเอิ้นหยังก็แล้วแต่เจ้าสิเอิ้น ว่าซั่น ข้างล่างนี่คือกุฏิเจ้าอาวาสปัจจุบัน แต่ก่อนก็อยู่ข้างบน ปัจจุบันนี่ก็ให้พระส่วนหนึ่งอยู่ข้างบน ให้พระส่วนหนึ่งอยู่ข้างล่าง แล้วอยู่ข้างบนเพื่อหยัง เพื่อรักษาเสนาสนะ เพื่อปฏิบัติ เพื่อให้เพิ่นได้รักษาวัตร ข้อวัตรปฏิบัติ ข้างบนนี่แผนกแบบอุกิจ บ่ให้เฮ็ด บ่ให้สร้าง ผู้อยู่ทางล่างนี่สิมีการปลูกต้นไม้ เดี๋ยวนี้อาตมาก็ปลูกต้นไม้ 26 ไร่ก็เลยว่า แม่ออกก็ขยัน ขยัน ขยันเอาต้นไม้มาให้ เดี๋ยวบ่คิดว่าพระสิขี้คร้านได้บาด เอามาให้แล้วก็หนีบาด ผู้ปลูกก็แม่นผัก ต้นไม้ตาย ว่าต้นไม้ก็น้อยอยู่ไส ว่ามาถามอีก เฮาดอกเฝ้าอยู่บ่ซั่น ฝนตกมา ตกหลายโพดก็ตาย ต้นไม้ก็ได้ บ่ตกก็เหี่ยวตายคือเก่า ก็มาจ่ม จ่มว่าจั่งใด จ่มว่าพระเอาเปรียบโยม เอา เจ้าคือเว้าจั่งซั่น ก็เว้าจั่งซั่นตั๊ว ข้าน้อยไปงานใดก็ไปเบิ่งแล้ว อาหารหวานคาวล้นเหลือ เหลือบาตร เหลือที่นั่งที่อันนั้น ประเคนแหน่บ่ประเคนแหน่ มันหลาย มากมายก่ายกอง นี่คือแนวขบแนวสัน แล้วบัดที่อยู่ที่อาศัยยุคนี้สมัยนี้ก็คือ ถ้าอ่านประวัติหลวงปู่มั่นแล้ว คือจั่งทุกข์ยากปากหมอง เพิ่นเว้าไปนั่นนะ แล้วก็เว้าไปสรุปไปหั่นน่ะ เรื่องของเพิ่น ว่าพระอยู่ดี กินดี ใช้ของฟรี เรื่องนั่นเรื่องนี้ เพิ่นก็ว่าไปนั่นน่ะ ว่าไปแล้วเพิ่นก็พรรณนาไป จบแล้วเรียบร้อย อาตมาก็เลยเว้าคืน โยม เจ้าเฮ็ดเจ้าสร้าง เจ้าหาเพื่อครอบเพื่อครัว เลี้ยงลูกเลี้ยงเต้านี่ เขาเจ้าก็อยากอยู่ดีกินดี เจ้าว่าอยู่ในเป็นฆราวาส ว่าบ่อยู่ดีกินดี เจ้าคือบ่มาบวช อาตมาได้ว่า เอา สิมาบวชจั่งใดหลวงพ่อ เมียผมสิอยู่จั่งใดแน่ คือว่าพระเอาเปรียบโยม ว่าซั่น อาตมาได้ว่า ได้เปรียบแนวใดดอก อาตมาได้ว่า เขาก็สิอธิษฐานว่าเปรียบคืออาหารมันหลาย คนหูหนวกตาบอด คนอนาถา คนที่ยากจนกว่าพระกว่าสงฆ์ บ่มีอยู่บ่มีกินมากมายก่ายกอง หลายหม่องหลายบ่อน เขาคือบ่เอาไป เขาก็คงจะคิดไปลักษณะแนวนั้น โยม อาตมาเลยว่า ตาเจ้าก็เห็นแม่นบ่ ประตูวัดอาตมาก็บ่ได้ปิด ฮอดบ่มีลูกกง ฮอดบ่มีประตูสแตนเลสอิหยังมากมายก่ายกอง เปิด รถทัวร์ก็เข้าได้ รถปิกอัพก็เข้าได้ กลางวันก็เข้าได้ กลางคืนก็เข้าได้ อาตมาเลยว่าเปิดฟรีสไตล์ 24 ชั่วโมง แต่ว่าพระเอาเปรียบโยมในการขบการฉัน อาตมาก็เปิดรับอยู่ทุกมื้อ ทุกมื้อนี่ก็ออกทั้งสถานีวิทยุ ทั้งเอราวัณ สถานีวิทยุ ทั้งถ้ำผาใหญ่ วังสะพุง อำเภอเอราวัณ อาตมาก็ออกทุกมื้อ ขอให้ญาติโยมโทรเข้ามา บอกเบอร์โทรพร้อม บาทหนึ่งก็บ่ให้ ก็บ่ให้มีแนวจับจ่ายใช้สอยในการสิบวช อารัมภบทไปเบิด ค่าน้ำค่าไฟเจ้าอาวาสสิหาใช้เอง อาตมาก็ประชาสัมพันธ์ บ่มีไผโทรหาอาตมาจักเทื่อ ได้ครึ่งเดือนเนี่ย ประชาสัมพันธ์เพื่อสิบวชเข้าพรรษา อาตมาเลยว่า อาตมาอารัมภบทไป ถ้วยแก้วก็มื้อละสองถ้วย แกงเห็ดก็ได้เห็นก่อนหมู่ บักทุเรียนก็ได้เห็นก่อนหมู่ บักแอปเปิ้ลก็เห็นก่อนหมู่ แม่นเบิด บ้านบ่ได้เช่า ข้าวบ่ได้ซื้อ อาตมาก็ประชาสัมพันธ์ ขนาดคุกตารางเขาก็บ่เคยประชาสัมพันธ์ว่าผู้ใดอยากเข้าคุกเข้าตารางให้โทรเข้ามาเลย อาตมาโทรเลย เว้าอยู่ได้ครึ่งเดือนว่าสิรับสมัครคนมาบวชมื้อวันที่ 5 ก่อนสิเข้าพรรษาเนี่ยว่าซั่น บ่ทันได้จักคนอยู่เย็นว่าซั่นน่ะวะ อาตมาก็เลยสิว่าเจ้าซะเป็นคนแรก ว่าพระได้กำ ว่าเอาเปรียบโยมว่าซั่น บ่ได้แล้ว เนี่ยมันจะอยู่จั่งใดแน่ เพราะว่า ลูกผมสิอยู่จั่งใด เพิ่นว่า เอ้า อันว่าพระเอาเปรียบโยมว่าซั่นน่ะ ก็ลองคิดเบิ่ง กว่ามันสิได้เปรียบโยมอยู่จั่งซี้ ลองคิดเบิ่ง ยามมื้อแลงมาก่อนสินอนเจ้ากราบบ่ มื้อใดคิดได้ก็กราบ มื้อใดคิดบ่ได้ก็บ่กราบ เพิ่นว่า มื้อใดมันคิดได้ มื้อมันคิดได้น่ะ คือมื้อนี้ มื้อมันทุกข์ ลาวว่า มื้อใดมีความสุข บ่กราบแล้ว ลาวว่า เป็นหยังมื้อใดมันทุกข์ มื้อใดมันทุกข์ คือมื้อเถียงกับเมีย มื้อเถียงกับลูก มันทุกข์อกทุกข์ใจ หาทางออกบ่ได้ ก็เลยกราบพระ มื้อใดมีเงินมีทอง มีข้าวมีของ เว้ากับเมีย เว้ากับลูก ถูกอกถูกใจ มื้อนั้นคือบ่ได้กราบ ลาวว่า อาตมาก็เลยทั่งไปซั่นนะ เป็นหยังจั่งว่าพระได้เปรียบ เอาเปรียบญาติโยม แล้วก็ไล่ปานนั้นน่ะ ว่าคนยากคนจน ที่เขาบ่มีอยู่บ่มีกิน อันนั้นอันนี้ ลาวก็ได้ไป มันกัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรมเขา เจ้าเห็นบ่ เจ้าเห็นว่าพระเอาเปรียบโยม เจ้าก็ยังออกจากเมียเจ้าบ่ได้ ถ้าว่าพระเอาเปรียบ ถ้าสิมาอยู่นำพระ เมียผมสิอยู่จั่งใด สิมาอยู่นำพระ ลูกผมสิอยู่จั่งใด แน่ ก็จั่งซั่นติล่ะ พระนี่เป็นผู้บ่มีเรือน พระเป็นผู้บ่มีเมีย พระเป็นผู้บ่มีลูก ก็ซ่างแล้ว เขาเข้าไปก็เรื่องของเขา เจ้าก็จะสิ มันบ่เป็นทั้งหมด อาตมาเลยว่า กว่าอาตมาสิได้อยู่กุฏิหลังงามๆ กว่าอาตมาสิได้อยู่ได้มาถึงขนาดนี้ เจ้าฮู้บ่ อาตมาเฮ็ดมาเท่าใด ก็เลยว่า เฮ็ดหยังอาจารย์ ว่าซั่น โอ้ย บ่อยากเว้า ว่าซั่นดอกว่า ก็คือกันกับเจ้านั่นล่ะ ตาก็สองตา มือก็มือ สองมือคือกัน จิตใจก็อันเดียวกัน แนวอยากได้ก็คือเมียนั่นล่ะ อาตมาเลยว่า เฮ็ดจั่งใดมันจั่งสิบ่อยากได้บาด เพิ่นมาถอนรักถอนซัง ถอนออกเบิด เพิ่นจั่งอยู่ได้เด้ มันจั่งพอมีอานิสงส์ ที่มันมีหลายๆ นั่นบ่แม่นหยังเด้ เขายัดเยียดให้ส่ำใดไม่ออก เจ้าบ่เคยได้ไปอันนั้นจักเทื่อ ถ้าบ่รับเขาเจ้า เขาเจ้าก็บ่อยากมา ก็ย้านเขาย่อหามาให้พระเจ้าพระสงฆ์ บ่ฉันให้ก็ให้จับให้แหน่ ข้อยยังว่าอยู่ บ่ฉันให้ก็หยิบให้แหน่ พอให้เขาดีใจ เจ้าบ่เคยได้อันนั้นจ้ะ อาตมาก็เลยไล่ไปหั่นน่ะ ไล่ไปแล้วก็เลยพูดไปถึงจังหวะ กว่าอาตมาสิอยู่รอดปลอดภัยถึงขนาดนี้ มันถอนฮักถอนซังมาเท่าใด เว้าคักๆ เถาะ สังเกตเบิ่งโลด ทุกมื้อนี่ ตามวัดตามวา โอ้ย โบสถ์ก็สวย กุฏิก็งาม แต่คนบวชเข้าไปได้เป็นหยังคืออยู่บ่ได้พอ 7 มื้อ เขาคือพากันลังกันสึก พากันหนีจากวัด เป็นหยังเขาบวชไปคือบ่ได้พอเดือน เขาคือพากันสึก ออกหนีจากวัดจากวา ก็คือกันกับเจ้ามาจากเมียเจ้าบ่ได้นั่นน่ะ หนีจากลูกเจ้าบ่ได้หั่นน่ะ อาตมาได้ว่า กว่าเพิ่นจะได้อยู่ได้ ได้ขบได้ฉันสะดวกสำบาย เจ้ามามองเบิ่งผิวเผินซื่อๆดอก ตามลำพังพระเพิ่นก็ฉันแค่เพิ่นพอฉันนั่นน่ะ แต่มันเหลือไปเพิ่นก็แล้วแต่ไผสิเอาไปใส มันล้นมันเหลือมา อาตมาเลยได้ไป แล้วที่สุดเพิ่นว่าเพิ่นสิอยู่มาได้เนี่ย อย่างเช่นคืออาตมาน่ะ ก็ได้บอกว่าพรรษาที่ 2 นั่น โอ้ย อยากเอาโตบ่รอดพุ้นตั๊ว เป็นหยังจั่งว่าจั่งซั้น อาจารย์ เอาโตบ่รอดอะ โอ้ย เดินจงกรมนี่ว่ามันหูหลับตับไหม้ เดินก้าวขาขวาออกไปว่าพุทโธมันบ่ได้ว่าแล้ว มันก็ว่าอยู่ เป็นบางมื้อบางวัน มื้อใดมันวุ่นวาย มื้อใดจิตมันตก มื้อใดจิตมันบ่อยู่กับเนื้อกับตัว โว้ย เจ้าบ่เคยฮู้จักว่าถอนรักถอนชัง ถอนความโลภ ถอนความโกรธ ถอนความหลง คือพระเจ้าประสงค์ กว่าเพิ่นสิอดมาได้ ทนมาได้ อาตมาเดินอยู่ 3 มื้อ 3 คืน ไห้อยู่ 3 มื้อ 3 คืน มันเป็นหยัง มันอยากสึก อาตมาได้ว่า อยากสึกคือเจ้า อยากสึกไปหยัง อยากสึกไปหาเอาลูกเอาเมียคือเจ้านี่ล่ะ ลองคิดเบิ่งว่าซั่น ก้าวขาขวาออกไปเพิ่นว่าให้ว่าพุท ก้าวขาซ้ายออกไปเพิ่นให้ว่าโธ อาตมาก้าวขาขวาออกไปว่าสึก ก้าวขาซ้ายออกไปว่าบ่สึก เอาอยู่จั่งซั้น 3 มื้อ 3 คืน มันเป็นหยังจั่งว่าจั่งซั้น ก็ว่าจั่งซั้นแล้วก็ยังว่ามันว่าบ่ได้พุทโธ มันว่าก้าวขาขวาออกไปว่าสึก ก้าวขาซ้ายว่าบ่สึก มึงสิสึกออกไปหยัง สึกไปเอาเมีย เอามาเฮ็ดหยัง เอามาเฮ็ดกับข้าวให้กิน ดึกกว่านั้น อาตมาได้ว่า มันไปหลายกว่านั้น อาตมาได้ไป ได้ไป ห้วย ปรุงแต่งออกมา กว่ามันสิเห็นธรรม ถ้าได้เมียมามันก็มีอีกแนวหนึ่ง ได้เมียมามันก็ว่าจั่งใด เมียมาเมียก็สิสวย สวยได้เฮ็ดกับข้าวให้กินก็แซ่บ ป่นก็แซ่บ เค็มก็บ่เค็ม เผ็ดก็บ่เผ็ด ตำบักหุ่งก็แซ่บ แกงเห็ดก็แซ่บ มีแต่แนวแซ่บๆ เฒ่าก็สิบ่เฒ่า หนังก็สิบ่ยาน บ่โลงตรงเต็งคือหมวดผู้เฒ่า 70 ปี 80 ปี บุ้ย มันไปลองซ่องลองซองพุ้นตั๊ว ได้ลูกออกมา มันก็สิว่าลูกเว้าง่าย สอนง่าย ใหญ่ขึ้นมา ก็สิส่งมันเรียน จบปริญญาตรี จบปริญญาโท จบแล้วมันก็สิมาเลี้ยงพ่อเลี้ยงแม่ มันบ่คิดว่าเมียสิเป็นโรคมะเร็ง มันบ่คิดว่าเมียสิเป็นโรคเบาหวาน มันบ่คิดว่าเมียสิเป็นโรคเกาต์เลยอย่างนั้น มีตั้งแต่สวยทั้งนั้นเลย ฮอดมื้อตาย อาตมาได้ว่า นี่คือจิต จิตหยัง จิตมันเกิดกามราคะ เฮ็ดจั่งใดมันสิลงบาด มันเฮ็ดอยู่บ่เซานั่นแหละเว้ย เพิ่นว่า เฮ็ดจั่งใดเฮ็ดอยู่บ่เซา ก็เอาอยู่ซั่นแหละ เอาแทบล้มแทบตาย ก็สึกบ่สึก เอาไปเอามามันก็สิว่า ผู้ใดเมียมา ถ้ามันมีลูก มันก็สิเหี่ยวเอเซ ถ้ามันบ่เหี่ยวซื่อๆ เด้อ มันก็สิอยู่กรรมพร้อม มันบ่อยู่กรรมแต่เมีย ลูกผัวมันก็สิอยู่เข้ากรรมพร้อม ก็แต่กรรมบ่มา มันก็สิพาไปหาหมอ ถ้าหมอปัวบ่เซา ก็สิหาเงินไสๆ แล้วไปให้หาหมอบาด เอาไปเอามาเมียก็สิหน้าเหี่ยวหนังยาน เบาหวานก็สิมี โรคเกาต์ก็สิมา วัณโรคก็สิมา เอาไปเอามาก็สิตื่นแต่ตี 3 คืออาตมาทุกมื้อนี่ มื้อใดเขานัด นัดหยังแม่ออก ผู้เฒ่า นัดโรคเบาหวาน มีแต่โรคเบาหวานนั่นน่ะ ใส่บาตรทุกมื้อนี่ ยามมื้อเช้ามาไปบิณฑบาต สีห่างๆ คนจักหน่อย ยายไปไสคือบ่เห็นใส่บาตร ไปเอาคิวโรคเบาหวานว่าซั่น ไปตั้งแต่ตอนไหน แต่ตี 3 พุ้น ย่านบ่ได้คิวแรก โอ้ย กูก็สิคือกันนี่ล่ะเว้ย ก็สิไปเอาคิวให้เมียแม่นบ่ เมียไปบ่ได้ก็สิจูงเมียไป โอ้ย แต่มันไปบ่ถืกหม่องแน่ ก็บางครั้งบางทีก็สิหิวอยู่หิวนอนแน่ ก็สิพารถลงคลอง พารถคนคันอื่นมาชน เดี๋ยวก็สิขาหักขาหัน เอาไปมาเมียบ่ตายก็คางเหลียง กูบ่ตายก็คางเหลียง เอาไปมามันก็ปงบาด จินตนาการไป กว่ามันสิลงได้ 3 มื้อ 3 คืนเนี่ย ข่อยสิหลายตัวนี่ล่ะ ข่อยได้บ่สึก อาตมาได้ว่า ปานนั้นจั่งได้กินป่นแซ่บ ปานนั้นแกงเห็ดจั่งมาเป็นหม้อ แต่ก่อนนี่ โอ้ย ญาติโยมเอ้ย อาตมาได้ว่า มีอยู่ ก็ย้อนหยัง ย้อนมันปงบ่ลง ได้บ่ส่งเสริมกิเลส ครูบาอาจารย์แฮ่งบอกแฮ่งสอน ไข้เด้อนี่เด้อ พระหนุ่มห้ามฉัน อยากฉันสิตาย แต่ว่าฮักเพศพรหมจรรย์เจ้าของ โอ้ย นี่น้ำเผิ้งเด้อนี่เด้อ มันบ่แม่นแนวเด้อ พระเด็กนิดหน่อยให้ผู้เฒ่าฉัน เพิ่นว่า ก็บ่ฉันเสียครูบาอาจารย์ จั่งอยู่รอดปลอดภัยมาถึงขนาดนี้ ปานนั้นเด้ เขาจั่งมีถ้วยป่น ถ้วยแกง ถ้วย ของมันหลาย แต่ทุกมื้อนี่ก็ย้อนหยัง อานิสงส์ ปานนั้นก็ยังเฮ็ดอยู่บ่เซา ทุกมื้อนี่อาตมาก็ห้อย กว่าสิได้อยู่เท่าทุกมื้อนี่ก็ย้อนหยัง ย้อนจ่มหรูๆ จ่มยามมื้อเช้าก็จ่มยามมื้อแลง บ่คือเจ้าได้จ่ม จ่มให้แต่ผัว จ่มให้แต่เมียเห็นหน้ากัน หั้นหนีจากกันบ่ได้ หั้นจ่มให้กัน อาตมาเลยเทศน์ให้เราฟัง จ่มให้กันแต่หนีบ่ได้ เพราะว่ากรรมมันกำไว้ อยากมาสิตาย ว่าพระเอาเปรียบ โยมก็อยากมาแม่นบ่ อยากออก แต่มันออกบ่ได้ เห็นบ่ บอกว่า เมียผมสิอยู่จั่งใด ลูกผมสิอยู่จั่งใด แน่ ท่านเห็นว่าพระเอาเปรียบอยู่หั้นบ่มาบ่ได้ อาตมาเลยว่า ห้องกง ห้องคุก ห้องตารางว่าซั่น เขาปิดประตูไว้แน่นหนาถาวร พากันแหย่กันซิ่งเข้าไป อาตมาเลยได้ไป อาตมาก็เทศน์ให้กัณฑ์หนึ่งพุ้นล่ะ จั่งเขา โอ้ แม่นน่ะเนาะ หลวงพ่อเนาะ จั่งค่อยว่านะ จั่งลงได้ ว่ามาคิดแบบมองแบบผิวเผิน เดี๋ยวบ่คิดไว้ได้บ่ เห็นบ่ พระเพิ่นถอนฮักถอนซัง กว่าเพิ่นสิมาอยู่ได้ อาตมานี่ อยู่เมืองอุบล มาอยู่ขอนแก่น ก็ลองเบิ่งตินั่นนี่ เห็นบ่นี่ ยันนี่ ซื้อที่ใหม่มา 70 กว่าไร่นี่ นี่ ข้างบนก็ 10,000 กว่าไร่ เขาให้เบิดนั่นล่ะ แต่มันบ่แม่นของอาตมา อาตมาได้ว่า จักสิตายหนีมื้อใด เจ้าก็คิดว่าเจ้าสิได้อีซั่นบ่นั่น บ้านเจ้านั่น เมียเจ้านั่น สิไปนำบ่ ลูกเจ้าสิไปนำบ่ ไฮ่นาสาโทเจ้าสิแบกไปนำบ่ บ่มีผู้ใดแบกไปนำจักคนดอก แต่คนมันคิดว่าผู้นั้นได้เปรียบ ผู้นี้ได้เสียเปรียบ เพราะว่าความคิดเจ้าของมันคิดบ่ถูก อาตมาเลยว่า ถ้าคิดถูกบ่มีผู้ใดได้เปรียบเสียเปรียบผู้ใดดอก ผู้ที่ได้เปรียบคือมีตาสองตา มีหูสองหู มีปากปากหนึ่ง มีทวารครบบริบูรณ์สมบูรณ์ อาการ 32 ครบบริบูรณ์สมบูรณ์ คนที่เสียเปรียบน่ะคือคนตาบอด อาตมาเลยว่า คนที่เสียเปรียบคือคนหูหนวก คนที่เสียเปรียบคือขาเป๋ขาห่าน จำพวกเขาเจ้า แนวว่านี่ เขาอาการ 32 บ่มีโอกาสสิได้มาบวช เดี๋ยวนี้เจ้ามีเปรียบ แต่ว่าเจ้าบ่มาเฮ็ดนำอาตมาซื่อๆ เดี๋ยวนี้ เอามาแม้นี่ เห็นบ่ เอาผ้าไตรมาอ้างให้เราอีกต่างหาก บาทหนึ่งก็สิบ่ให้เสีย เอาบาตรมาโชว์อีกต่างหากนี่ บาตรนี่บ่ต่ำกว่า 3,000 เด้ สแตนเลสอย่างดีนี่ ได้บาตรเดียวนี่ รับรองว่ากินบ่เบิดก็แล้วกัน อาตมาเลยว่า ได้ไปนั่นน่ะ เมื่อวานน่ะ บาดหมาดเลย จั่งว่ามาเทศน์ให้ฟัง ผู้ใดว่าพระได้เปรียบ ยกมือขึ้น มาแหม มาแหม มันนั่นแหละ นี่แหละมันคือบ่ถูกญาติโยม กว่าเพิ่นสิอยู่ได้ อยู่ได้ไปเป็น กว่าเพิ่นสิได้มานี่ เห็นบ่ ท่านเจ้าคุณเพิ่นเนี่ย ผู้ลางคนก็ว่า โอ้ย นี่ล่ะ บางคนว่า เฮ็ดบ้านตั้ง 2 เดือน 3 เดือน ตั้ง 2 ปี 3 ปี ฝ้าก็บ่ทันมี พื้นก็บ่ทันมี หลวงพ่ออาจารย์มหาเจ้าคุณเพิ่นคือเฮ็ดได้ไวแท้ เพราะว่าหยัง มีแต่พวกมาให้นี่แหละ เป็นหยังเอามาให้ ก็เพิ่นเป็นพระ มันเป็นหยังคือเป็น เพิ่นเป็นหยังคือเป็นพระ ก็เพิ่นเสียสละออกจากลูกจากเมียจากครอบจากครัว เสียสละออกหมดทุกสิ่งทุกอย่าง นั่นน่ะ บ้านเฮาก็ได้มา มาหยัง มาอยากได้บุญ ผู้บ่อยากได้บุญก็หาว่าพระเอาเปรียบ ก็ซ่างเพิ่นดอก เฮาก็เว้าอยู่นี่ล่ะ เพิ่นสิเครียดให้เฮาก็ซ่าง เพิ่นสิซังเฮาก็ซ่าง ผู้ใดเครียดให้พระบาปหนักเด้อ ผู้ที่ซังพระก็บาปหนัก ผู้อิจฉาพระก็บาปหนัก ก็ย้านอิจฉาพระก็มาบวชนำพระ เปิดโอกาส เดี๋ยวนี้มันแฮ่ง แต่ละวัด แต่ละวัดแฮ่งมี แฮ่งน้อยลง น้อยลง วัดก็มีอยู่ วัดศาลามีอยู่ กุฏิมีอยู่ แต่ว่าหั่นบ่มีผู้บวช บวชเข้ามาแล้วก็ 7 มื้อ 7 มื้อก็แต่งหามื้อสึก มื้อบวชก็หามื้อบวช มื้อสึกก็หามื้อสึก 7 มื้อ เพราะว่า เป็นหยังคือบวช คือว่ามันดี คือเอาหน่อยแท้ เฮ็ดเวียกเฮ็ดงาน อันนั้นอันนี้ ย้านตกงาน เพราะว่า ก็จั่งซั่นแล้วบัดนี้เพิ่นสายอาชีพนี่ บวชมาเพื่อเสียสละ ควรจะบูชาบุญคุณเพิ่น กว่าสิอยู่รอดปลอดภัยมาถึงขนาดนี้ กว่าสิอดสิกั้นมาถึงขนาดนี้ โอ้ย มันหนักหนาสาหัสเด้ ยิ่งพระป่านี่ ญาติโยมเอ้ย จักอิหยังต่ออิหยัง ซ้ำปีซ้ำปุ้ย ยิ่งนั่งหลับตายิ่งเห็นหลาย แต่มืนตาก็เห็นแต่หมวดอยู่นี่ แต่หลับตาลงไป ไปฮอดกรุงเทพฯ พู้น ยามมื้อแลงมาว่าซั่น หมวดหมู่เจ้ากินข้าวแลง นอนกิน นั่งกิน เดินกิน เดิกดื่นเที่ยงคืนกิน บ่มีอาบัติ กินหัวบาด กินยามใดก็ได้ เจ้าบ่เคยได้คิดว่าพระบ่ได้ฉัน พระบ่ได้กินนำ บาดนี่แหละ บ่มองเบิ่งส่วนนี้ เมียเพิ่นก็บ่มีน้อ ลูกเพิ่นก็บ่มีน้อ เพิ่นอยู่จั่งใด อยู่ผู้เดียว เพิ่นคืออยู่ได้ นี่ ก็บ่ได้มองเบิ่งส่วนนี้ มีแต่ว่าพระได้อยู่ดีกินดีจั่งซั่นจั่งซี้ อยู่ดีกินดีส่ำใดก็ฉันแค่นั้นล่ะ ซุมื้อนี้อาตมาข้าวปั้นเดียวก็บ่เบิด เพราะว่าหยัง มันอิ่มแล้ว มันพอแล้ว แต่ก่อนนี่เทาะหัวหมาเหงา อัดไว้ อัดไว้ อย่ามันหิวยามมื้อแลง นี่เพื่อหยัง เว้าเพื่อให้ญาติให้โยมรับรู้รับทราบ คนเฮามันบ่เสมอกัน จั่งว่าอธิบายขยายความ คนเฮานี่เพิ่นจั่งว่าโลกมนุษย์เฮานี่ มีอยู่สี่คู่ เพิ่นว่ามืดมา แล้วก็มืดไป ภาษาบาลีอาตมาบ่เว้า คนเฮานี่เพิ่นว่ามืดมา แล้วก็สว่างไป คนเฮานี่เพิ่นว่าสว่างมา แล้วก็มืดไป คนเฮานี่สว่างมา แล้วก็สว่างไป เลยขออธิบายขยายความให้ญาติให้โยมทุกท่านทุกคน ที่ทั้งบ้านก็ดี และนั่งอยู่นี่ก็ดี คำว่ามืดมา แล้วก็มืดไป คำว่ามืด มันมีหลายมืด มืดหนึ่งก็คือมืดตาบอด มืดสองก็คือบ่ฮู้จักศีล บ่ฮู้จักธรรม บ่ฮู้จักขวนขวาย บ่ฮู้จักทาน บ่ฮู้จักศีล บ่ฮู้จักภาวนา คำว่ามืด แล้ววันก็ได้อธิบายขยายความว่า หมวดว่าเฮานี่ ตามี หูมี ทุกสิ่งทุกอย่าง บางหม่อง บางบ่อน บางคู่ บางคน อยู่ในความมืดโดยการที่หน้าหนาวก็บ่มีผ้าห่ม หน้าร้อนก็บ่มีพัดลม นี่ลักษณะแนวนี้ก็เพราะว่าเขาอยู่ในความมืด มืดมาแต่มื้อใด มืดมาตั้งแต่มื้อเกิด มืดมาตั้งแต่ชาติปางก่อน บ่ได้กินได้ทาน เกิดมาชาตินี้ก็ได้เป็นคนประมาทบาด บ่มีเวล่ำเวลา ก็สิมีเวล่ำเวลามาวัดมาวา มาสร้างน้ำทำบุญ มาสร้างกุศล มันก็มาบ่ได้ เพราะว่าหยัง เพราะว่ามันบ่มีอยู่มีกิน แต่มาอยู่แล้วก็อึดอัดขัดเคือง ย้านคนดูถูกดูแคลน ย้านคนว่ามาอาศัยวัดอาศัยวาจั่งซั่นจั่งซี้ ก็เลยเข้าวัดบ่ได้ ก็บัดนี้คือประเภทบัด ก็เลยบ่มีโอกาสสร้างน้ำทำบุญในชีวิตนั้น บ่มีโอกาสเลย บ่มีโอกาสสิได้มาวัด บ่มีโอกาสสิได้มาจำศีล บ่มีโอกาสสิได้มาเบิ่งจิตเบิ่งใจเจ้าของเลย ลักษณะแนวนี้เรียกว่าคนมืด มืดโดยมีตาสองตา มองเห็นอยู่ แต่มันมืดโดยการบ่มีโอกาสมาให้ทาน มืดบ่มีโอกาสมารักษาศีล มืดบ่มีโอกาสได้มานั่งบำเพ็ญเพียรภาวนา พอฮอดมื้อตายเอาไปมา เขาเอิ้นว่าคนมืดมา แล้วก็มืดไป อีกจำพวกหนึ่งเพิ่นว่า มืดมา ก็หมายถึงว่าหูหนวกตาบอดจำพวกนี้ก็มืดมา มืดมา แล้วก็ฮอดมื้อตายก็มืดไปอีก บ่เห็นสีเห็นแสง บ่เห็นสีเขียวสีชมพู สีนั่นสีนี่ นำบ้านนำเมืองเพิ่นเด้อนี่ ก็มืดคือกันนี่ มืดมาตั้งแต่มื้ออันนั้นคือกัน แล้วว่าในคนคู่ที่สองเพิ่นน่ะมืดมา แล้วก็สว่างไป อาตมาไปเทศน์อยู่บุรีรัมย์ มีโยมผู้หนึ่งลาวตาบอด อาตมาก็บ่ฮู้หรอก มันไปครั้งที่สองก็บ่ฮู้ว่าลาวคนตาบอด บอดก็บ่บอดผู้เดียวเด้อนี่ เป็นฝาแฝด เกิดมาบอดนำกันเบิด เป็นแม่ออก ก็อายุแก่กว่าอาตมาอยู่ดอก ก็พอดีบังเอิญไปตั้งวัดใหม่อยู่หั่น ไปตั้งวัดใหม่อยู่หั่น บ่บังเอิญบาดนี่ ยายสองคนนี่ เจ้าอาวาสเว้าให้สู่ฟังดอก ทีแรกอาตมาไปเทศน์ เทศน์กับเสียงอาตมากับจั่งซี้ล่ะ เสียงดังฟังชัด แล้วพอดีบังเอิญบาดนั้นก็มานั่งอยู่ใกล้ๆ พอดีบังเอิญว่าเพิ่นเอาอาราธนาศีลก่อนสิฟังเทศน์ ลาวย้านลาวบ่ได้ว่าก่อนหมู่ ลาวก็ มะยัง ภันเต วิสุง วิสุง ลาวก็ว่าขึ้นมาเลย ว่าพร้อมกันอย่างนี้ล่ะ หมวดก็ตามลาว ให้ศีลแล้วพร้อมว่าอาราธนาธรรม พรหมา จะ โลกา ลาวก็เอาก่อนหมู่เลย อาตมาก็บ่เอะใจดอก พอดีบาดอาตมาเทศน์แต่ก่อนนี่อายโยม สิมองเบิ่งหน้าโยมบ่ค่อยอันนั้นดอก พอดียายผู้นั้นลาวก็อยู่ใกล้ๆ ใกล้อาตมา พอดีก็มองเบิ่งหน้าอาตมา อาตมาก็ได้อายลาว โอ้ย ยายอย่าสิมองเบิ่งแต่หน้าอาตมาได้ อาตมาอายเทศน์บ่ออก ว่าซั่น โอ้ย คุณอาจารย์ แม่นสิมองเบิ่งปานใดก็บ่เห็นดอก เอ้า ก็สิบ่เห็นมองปานใด ข้าน้อยตาบอด เอาว่า เอ้า แม่นติ ก็ได้ก็เข้าใจว่า ตั้งแต่บาดเจ้าอาวาสได้มาเว้าสู่ฟัง ตั้งแต่มาตั้งวัดอยู่นั่น พระบ่อยู่ สองคนนี่จูงกันมา มาทำวัตรสวดมนต์ แม่นพระอยู่สองคนนี่ก็มาทุกมื้อทุกมื้อ ถ้าว่าอาราธนาเทศน์ ถ้าว่าอาราธนา มันมีพรสวรรค์ตัวไม่ออก บ่ได้อ่านหนังสือดอก ความจำไวตัวหมวดตาบอดนี่แหม ร้องเพลงก็ม่วน เสียงก็ดี มันพรสวรรค์มันมาให้ แล้วลาวว่า โอ้ย ผู้ข้า แต่ชาติปางก่อนมันเป็นจั่งใด ไปเฮ็ดอิหยังไว้ มันคือบ่เห็นฮุ่งเห็นเฮี้ยงนำเขาเจ้า จำได้เลยล่ะ อาตมาก็เทศน์เรื่องว่ามืดมาแล้วก็สว่างไป เว้าเรื่องตัวนี้ล่ะ คือเพิ่นเว้าถืกข้าน้อย เพิ่นว่า ข้าน้อยแต่ชาติปางก่อนมันเฮ็ดอิหยัง บ่แม่นเอาหนามไปเจาะตานกลูกนกลูกหนูบ่ หรือจั่งใดมันคือตาบอดจั่งซั่นจั่งซี้ อาตมาก็เทศน์เรื่องกรรมนำ อาตมาก็เลยจักเดียว อาตมาก็ระลึกชาติบ่ได้ กรรมไผกรรมมันนั่นน่ะ ชาตินี้ข้าน้อยสิขอให้มันมืดชาติเดียว ชาติต่อมาข้าน้อยสิบ่ให้มันมืดอีกแล้วว่า ตราบใดสิมีลมหายใจ คำว่าฟังเทศน์ ตราบใดที่คำว่ามีลมหายใจ ข้าน้อยสิบ่เซามาวัด มาทำวัตรสวดมนต์เช้าแลง สิมาเฮ็ดอยู่จั่งซั่นล่ะ จนกว่าชีวิตจะหาไม่ แล้วว่า ขอให้มันมืดแต่ชาตินี้ ชาติต่อไปข้าน้อยสิบ่ให้มันมืดอีก แล้วว่า นี่เห็นบ่ ก็จั่งซั่นแหละ บ้าน บ้านเฮา บ้านหยังก็ บ้านเหล่าจันทน์ แม่นขอโทษเถาะ มันอาตมาเป็นคนแนวนั้น มันก็สิมีอยู่ส่วนหนึ่งบัดบ่มืดบัด อีกส่วนหนึ่งมันสิเทศน์อยู่จนปากสีกอยู่ ข้อยก็สิบ่มา เทศน์ไปโลดหมดพระเจ้า นี่ล่ะลักษณะแนวนี้ล่ะ ก็ลักษณะที่ว่ามืดน่ะนะ มีโอกาสวาสนามาตั้งวัดตั้งวา มาเฮ็ดมาสร้าง พาเฮ็ดพาสร้าง มันยากอยู่เด้ อาตมาว่าสิ ขนาดบ้านท่านเจ้าคุณ บ่เห็นเบิดซุคนดอก อาตมาว่าจั่งใดก็บ่เห็นเบิดซุคน บางคนจำพวกก็มีขัดอยู่ในเย็น ขัดอยู่ในใจ บ่ทันแสดงออก บางคนก็กล้าแสดงออก อาตมาเคยไปตั้งวัดหลายวัดแล้ว ตั้งแต่อยู่อุบลแหม ขนาดบ้านนักปราชญ์แท้ๆ ไปอยู่ใหม่ๆ นั่น สิไปเฮ็ดหยังวัดหลายวัดแท้ วัดเดียวก็กราบบ่เบิดแล้ว ลาวว่า ไปเฮ็ดหยังหลายวัดแท้ คือบ่มาอยู่นำกัน กุฏิก็ว่างอยู่ ลาวว่า ผู้มันมืดเด้เนี่ย ไปเขียนอันหยังก็ มันหนักๆ เข้าไม่ออก หนักเข้าอีหลีก็มัน พระทำวัตรสวดมนต์ ผู้อยู่ทางนอก ว่าจั่งใด มาเฮ็ดหยังอยู่วัด อยู่โคก อยู่ป่า หม่องหาอยู่หากิน เคยอยู่เคยกิน ถ้าพระมาอยู่แล้ว มันก็ตะขิดตะเขียงใจ บ่กล้าเข้ามาหาเห็ดหาหาว บ่กล้ามาขุดแมงจีนูน บ่กล้ามาขุดแมงจีลอ มาขัดมาขวางชาวบ้านหาอยู่หากิน สิหนีก็หนีเด้อ พระก็อยู่ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ มึงฮ้องหาพ่อหาแม่มึงหยังอยู่หั่น ปานนี้อาตมาก็เคยถืกเลยเยอะเนี่ย ครูบาอาจารย์มันก็บอกว่า อย่าไปโต้ไปตอบเขา เขาสิว่าจั่งใดก็ซ่าง ลูกบอลมันโยนเข้ามา มันติดกำแพง เฮาบ่รับ มันก็กระเด็นไปหาเขาคือเก่าหั่นละ เพิ่นว่า เก่าจั่งใด โยโส ภะคะวา บาดนี้เอาไปเอามา มันก็สู่โยโส มันวัดเฮาเนาะ เอาไปเอามา มันก็ผ่อนลง ผ่อนลง มันบ่มาทุกมื้อดอกบาด หนักหนาขึ้น มันสิหนีหรือบ่หนี ถือปืนมาพร้อมเลยเย็น มันว่าเฮาสิย้านปืนเด้ เฮาก็โยโส ภะคะวา อะระหัง สัมมา กูบอกมันหนีนะ มันยังมาฮ้องอยู่นี่บ่ เพิ่นว่า มึงเห่ามึงหอนหยังอยู่นี่ ถืกมาเบิดแล้วม่วนนี่ อาตมาก็ได้ อาตมาได้คิดว่า แม่นสิท่านอาจารย์เพิ่นมาเฮ็ดอยู่นี่ ก็บ่เห็นเบิดซุคนหรอก อาตมาว่า จั่งใดผู้ขัดก็สิขัดอยู่หั่น บ่คันให้แฮง แต่ว่ามันหั่นมี แต่ว่าหั่นเป็นบ้านเจ้าของ บ้านที่บ่เคยอยู่อู่เคยนอน บ้านพ่อบ้านแม่เพิ่น เฮ็ดก็เฮ็ดอยู่บ้านข่อยพี้ตั๊วนะ ที่ก็ที่ของข่อยตั๊ว แต่ว่าแต่บ้านฮ้อนนี่ระวังเด้อ แต่เสียงออกไปทางนอกแฮง เขาก็สิฮ้อง ว่าระวัง ถืกมาเบิดอาตมา ม่วน นี่ล่ะคือหยังแมว คือคนมืด แต่คนสิมา โอ้ย ก็แม่นดีเนาะ เจ้าคุณ กะจักเพิ่นเอาเงินมาแต่ไส ญาติโยมกะเพิ่นแห่เพิ่นแหนหอมเพิ่น โอ้ย ผู้ข้าบ่มีแล้ว ผู้ข้าก็บ่มีทุนแล้ว ผู้ข้าก็ขอฟังเทศน์ฟังธรรม นั่นที่ปีหนเพิ่นเฮ็ดเพิ่นทำก็น้อย ก็สิไปมาบ่ใกล้ อายเพิ่นก็สิอยู่ไกลๆ ฟังก็สิบ่ได้ประโยชน์บ่ นั่นก็ยังพอได้มีประโยชน์แหน่อยู่เด้ นั่นนะ ก็สิพอบ่มืดอยู่เด้ ผู้ลางคนมันมืดอีหลีก็มือก่ายหน้าผากเถียงพระอยู่พุ้นแหล้ว ถ้าได้ยินนะ นี่แน่จั่งว่า นี่ล่ะอาตมาเลยอธิษฐานว่า มันบ่เสมอกัน ให้คนเสมอกันเป็นไปบ่ได้ เพราะฉะนั้นเฮาก็ต้องวางอุเบกขา ท่านพระอาจารย์เจ้าคุณเพิ่นก็วางอุเบกขา ไผสิว่าจั่งใดก็ซ่าง เฮ็ดอยู่ที่เพิ่นดอก ต้องสร้างประโยชน์ อาตมาเฮ็ดบ่ได้คือเพิ่น อาตมาไปเฮ็ดอยู่บ้าน บ้านพุ้นละ ทางเมืองอุบล ไปเฮ็ดอยู่ 3 ปีแม่ออก เฮ็ดอยู่ 3 ปี เอาไปมาอาตมาต้านทานบ่ไหวบาด เพราะว่าหยัง คนพาลมันหลาย นักปราชญ์ยิบเดียว ว่าซั่นซะ อาตมาก็อยู่ไกลบาด อยู่ขอนแก่นไปเฮ็ดอยู่เมืองอุบล เขาก็เห็นคุณค่าอยู่ ผู้เห็นคุณค่า ตั้งแต่หลวงพ่อสาครพาเฮ็ดบุญมา ทำบุญร่วมญาตินะ ฟังเทศน์เบิดคืนสอดแจ้ง ปฏิบัติธรรมเบิดคืนสอดแจ้ง ตั้งแต่เฮ็ดมา 3 ปีนี่ ผีปอบบ่เข้าคน ผีห่าบ่เข้าไปหาคน แต่เฮ็ดมาน่ะ แต่นี่เท่าทุกมื้อนี่ เย็นมาเท่าทุกมื้อนี่ ผู้เขาเจ้าคิดเห็นนำ ย้อนอาจารย์สาครเพิ่นพาญาติโยม พาพระพาเณรมาบิณฑบาต พาครูบาอาจารย์มาทำบุญร่วมญาติ ตั้งแต่นั้นน่ะมา ผีปอบก็เลยบ่เข้าคนว่าซั่น ผู้ว่าในทุกมื้อนี่กำลังเริ่มเลยจั่น งานหยังว่าซั่นก็ปู้หลายสิ่งหลายอย่าง งานบวชถ้าบ่ 200,000 ก็เฮ็ดบ่ได้ งานอัฏฐะถ้าบ่เบิดพอ 300,000 ก็เฮ็ดบ่ได้ เพราะว่าหยัง มันสร้างบาป อาตมาลูกหลานมาบวชเนาะ อาตมาจับบวชบ่เบิดพอหมื่น บ่เบิดพอพัน เพราะว่าหยัง อาตมาพาสร้างบุญ มันก็เป็นบุญก็เพิ่มพูนขึ้น คืออาจารย์มหาเพิ่นบ่ได้ไปเบียดเบียนผู้ใด มีแต่ศรัทธาด้วยความเต็มใจมาเฮ็ดมาทำ นี่ล่ะอยู่ไกลปานใดเพิ่นก็มาสร้างความแสงสว่างให้ นี่ล่ะคือคนว่ามืดมาแล้วก็สว่างไป แล้วจั่งคนจำพวกสว่างมาแล้วมืดไปแม่ออก จำพวกสว่างมาแล้วมืดไป อาตมาเคยอันนั้น เคยอยู่วัดป่าภูมินทร์ทอง ขอโทษต่อ ออก บ่ออกชื่อเพิ่นดอก เพิ่นมีพออยู่พอกิน ฐานะในหมู่บ้านก็แม่นเพิ่นนั่นล่ะ เพิ่นว่าจั่งใดบาด มึงไปโลด หมวดมึงไปหลายๆ ถ้าเบิ่งโลด กู กูรวยมานี่ก็บ่แม่นพระหาให้กูได้ล่ะ กูก็หาเอาเอง เพิ่นว่า บาดนี้เฮ็ดจั่งใดแม่ออก เอาไปเอามาบาดนี้ จั่งใดล่ะบาด เอาไปมามันมีรวยก็มีมื้อจนแม่นบ่ ถึงที่สุดมา ขอโทษเถาะ ไปขอกินข้าวบาตร เพราะว่าหยัง เพราะว่าดูถูกดูแคลนในการที่ญาติโยมเขาเจ้าไปทำวัตรสวดมนต์ ไปดูถูกดูแคลนในการที่เขาเจ้าไปกินไปทาน ไปดูถูกดูแคลนในการที่เขาบำเพ็ญบุญแม่ออก โทษมันเลยให้บาด โทษมันเลยให้บาด เอาไปมารวยมาจากยังน้อยยังหนุ่ม เอาไปมาบาดก็ค่อยจนลง จนลงเท่าทุกมื้อนี่ อาตมาบ่ออกชื่อ อาตมาเนี่ยมาซ่อมเบิ่งซื่อๆ เนี่ย นั่นน่ะ คือหยังแม่ออก มีอยู่ทีแรก แต่บ่กล้าเสียสละสร้างบุญสร้างทาน เอาไปมาก็เลยบ่มีเวลาสิไปสร้างน้ำทำบุญ บ่มีเวลาสิไปนั่งสมาธิ บ่มีเวลาสิไปรักษาศีลภาวนา เท่าทุกมื้อนี่เลยตายถิ่มซื่อๆ แม่ออก ตายถิ่มซื่อๆ ตายไปยังมา มีอยู่แต่เด็กน้อย ตอนกลางคนมา ก็เลยจน จนมาฮอดมื้อสุดท้าย ก็เรียกว่าตายถิ่มซื่อๆ ก็เอิ้นว่าสว่างมา แล้วก็มืดไป บาดนี้คนสว่างมาแล้วก็สว่างไป ญาติโยม ก็เห็นบ่ เจ้าใหญ่นายโต คนในเพิ่นข้าราชการ เพิ่นมีอันจะอยู่อันจะกิน เพิ่นว่าการกินการทาน มีโยมผู้หนึ่ง อาตมาอยู่วัดป่าภูมินทอง ได้จับจ่ายใช้ ได้ใช้ความสะดวกสำบาย อาตมาก็เงิดงออยู่หั่นแหม ตั้งแต่อาตมามาอยู่ใหม่ๆ อาตมาก็บ่ฮู้จักลาว ลาวเฮ็ดถนนทางจากขอนแก่นไปหาชุมแพสี่เลน ลาวเห็นเจดีย์ ลาวเลยเข้ามา ทั้งที่อาตมาก็บ่มีเงินจักบาท พอดีอาตมากำลังเฮ็ดห้องน้ำ ลาวก็เลยมากราบ ท่านพระอาจารย์มาจากไส ก็เลยว่ามาจากอุบล จากห้วงหั่นหม่องนี่ ท่านพระอาจารย์กำลังเฮ็ดหยัง โอ้ย อาตมากำลังเฮ็ดห้องน้ำ ทุนเท่าใด โอ้ย พระบ่มีทุนจักบาทแล้ว มีบาทก็เฮ็ดบาท มีร้อยก็เฮ็ดร้อย มีพันก็เฮ็ดพัน โยมเอ้ย ตามกะเยิม ว่าซั่น แล้วก็ โอ้ ท่านพระอาจารย์เคยไปกราบพระองค์นั้นองค์นี้จังซั่นจังซี่ อาตมาก็เลยแนะนำนะว่า เออ โยม พระนี่ก็บ่มีสิทธิ์ที่จะขอ เอามานั่งสมาธินำกันเนาะ อาตมาได้ว่า ได้ชวนลาวนั่งสมาธิ นั่งออกแล้วเรียบร้อย แต่ว่าท่านพระอาจารย์ขาดตกบกพร่องมีอะไรบ้าง ให้ผมพอที่จะช่วยได้ ก็ได้ว่าบ่มีหยังแล้ว พระก็มีบาตร ได้ขบได้ฉันโยม ท่านพระอาจารย์ ประตูห้องน้ำมีหรือยัง บ่ทันมีแล้ว ปูนมีหรือยัง บ่ทันมีแล้ว ทรายมีหรือยัง บ่ทันมีแล้ว อาตมาเลยว่า หลังจากนั้น อาตมาก็บ่นึกบ่ฝัน สองมื้อมา เขาเจ้าเอาหยัง เอาอันประตูมาให้ 20 บาน เอาทรายมาให้ เอาปูนมาให้ แก่ขึ้นมาบนเทิงวัดป่าภูมินทอง อาตมาบ่เคยมีแหละ ลงมาปั๊บ ท่านพระอาจารย์เซ็นให้ผมแน่ว่าซั่น มีคนสั่งของมาให้ถวายอาจารย์ว่าซั่น อาตมาก็อ่านเบิ่งจำนวนเท่านั้นเท่านี้ บ่ฮู้จักว่าเขาจ่ายหรือบ่จ่ายนะ โอ้ย เป็นแสนพุ้น อาตมาก็บ่กล้าเซ็นแล้ว บ่กล้าเซ็น อาตมาก็บ่เซ็น เฮ็ดจั่งใดล่ะบาด อาตมาก็บ่มีโทรศัพท์ เขาก็ได้โทรศัพท์ไปหากัน ท่านพระอาจารย์ไม่เซ็นรับนะ เขาก็ได้ให้ลูกน้องมา ท่านพระอาจารย์ครับ ตั้งแต่นี้ต่อไปมีโยมผู้หนึ่ง ลาวมากราบท่านพระอาจารย์ 2 วันที่ผ่านมา ว่าซั่น ลาวก็เลยอยากทำบุญกับท่านพระอาจารย์ มีหยังให้ขาด อาจารย์เขาจ่ายแล้วเรียบร้อย ออกจากโกวอน ว่าซั่น อย่างเดียวอาตมาก็ย้านได้เสียเงินเนาะ อาตมาก็ได้ว่าให้เขาได้มารับเซ็น เซ็นแล้วเรียบร้อย หลังจากนั้นลาวก็มาเรื่อยๆ เอาไปเอามา ไปยามใดลาวก็ชวนนั่งสมาธิ ก่อนสิกลับขึ้นไปลาวก็เอาอันนั้นมาให้ มานี่มาให้ เท่าทุกมื้อนี่ อาตมาก็ได้อาศัยลาว ก็ย้อนบาด ย้อนหยังบาด ฐานะของลาว ณ ปัจจุบันนี่ก็เหลืออยู่เหลือกิน เท่าทุกมื้อนี่ ลาวก็เฮ็ดแบบบ่เคยไปกินข้าววัด แล้วก็บ่ฮู้จักญาติโยม ฮู้จักแต่อาตมาผู้เดียว ไปยามใดมีแต่ชวนนั่งสมาธิ นั่งสมาธิ อาตมาเทศน์ให้ฟังก็บ่ได้ มันมากเกินไปท่านพระอาจารย์ ผมบ่สามารถที่ทำตาม ธรรมะท่านพระอาจารย์ได้ทุกข้อว่าซั่น แค่พานั่งสมาธิกำหนดพุทโธก็พอแล้ว นั่งออกมาแล้วก็ออกไป แล้วก็ทำเท่าทุกมื้อนี่ นั่นน่ะแม่ออกเพิ่นว่า สว่างมา แล้วก็สว่างไป เข้าใจบ่ นี่เขาบ่คิดหยังเลย นี่ลักษณะแนวนี้ ก็เพราะฉะนั้นเฮานี่ก็เป็นบุคคลประเภทใดเด้อ ให้พากันสำเหนียก ให้พากันคิดเบิ่งคักๆ เดี๋ยวนี้กำลังมีปัญหาโลกแตก มันมีทุกยุคทุกสมัย บ่ว่ายุคใด ยุคพระพุทธเจ้าก็มีคือกัน ยุคนี้ได้ยินข่าวมา เฮาก็อย่าสิหวั่นไหว ได้ยินทั้งยูทูบ ยูทิปมา อันนั้นอันนี้ จั่งซั้นจั่งซี้ เฮาก็อย่าหวั่นไหว อย่าไปหลงเขา ถ้าหลงเขา เฮาสิเบิดบุญเด้ เฮาสิมืดมาแล้วก็สิมืดไปเด้ ต่อไปเฮาสิบ่กล้าเฮ็ดบาด บางคนก็สิว่า โอ้ย ไปทานให้โรงบาลดีกว่า ทานให้โรงเรียนดีกว่า ก็ว่าไป อาตมาก็ได้ว่า เออ มันก็ได้อยู่ดอก แต่อานิสงส์มันหั้นมีอยู่ ครูบาอาจารย์เพิ่นก็ยังบอกไว้ว่า นักปราชญ์บัณฑิต หรือว่าพระพุทธเจ้าเพิ่นบอกไว้ว่า ทานร้อยครั้งพันครั้ง ทานให้มนุษย์ ทานให้มนุษย์คือคนเฮานี่ล่ะ ทุศีลร้อยครั้งพันครั้งก็บ่เท่ากับทานให้คนมีศีลครั้งหนึ่ง เพิ่นยังว่า คำว่าคนมีศีลครั้งหนึ่งก็หมายถึงว่าคนมีศีลห้านี่ นั่งอยู่นี่ ทุกท่านทุกคนนั่ง คนมีศีลห้า ทานให้คนขี้เหล้าเมายา ทานให้คนผิดศีล ฆ่าปลา ฆ่าสัตว์ตัดชีวิตเป็นอาจิณ ลักซกจกห่อเป็นอาจิณ ประพฤติผิดในกามเป็นอาจิณ ขี้ตั๋วขี้ต้มเป็นอาจิณ กินสุราเมรัย ผิดลูกผิดเมียเขาเจ้าเป็นอาจิณ เพิ่นบอกไว้ว่า ทานให้คนจำพวกนี้ได้บุญบ่ ได้ แต่ว่าทานร้อยครั้งพันครั้งบ่เท่ากับทานให้คนมีศีลครั้งหนึ่ง ศีลหยัง ศีลห้าเฮานี่ เพิ่นก็ไต่เต้าขึ้นไปอีก บอกไปอีกว่า ทานให้คนมีศีลห้าร้อยครั้งพันครั้งบ่เท่ากับทานให้คนมีศีลแปดครั้งหนึ่ง นั่น เห็นบ่ ทานให้คนมีศีลแปดร้อยครั้งพันครั้งบ่เท่ากับทานให้สามเณรมีศีล 10 ครั้งหนึ่ง นั่น ทานให้คนมีศีล 10 ร้อยครั้งพันครั้งแก่สามเณรก็เท่ากับทานให้พระภิกษุสงฆ์บวชในมื้อนั้นครั้งหนึ่ง เพิ่นว่า ทานให้แก่พระภิกษุที่บวชใหม่ บ่ทันได้บรรลุธรรม ร้อยครั้งพันครั้งก็บ่เท่ากับทานให้พระโสดาบันครั้งหนึ่ง เพิ่นว่า ทานให้พระโสดาบันร้อยครั้งพันครั้งก็บ่เท่ากับทานให้พระสกิทาครั้งหนึ่ง เพิ่นว่า ทานให้พระสกิทาร้อยครั้งพันครั้งก็บ่เท่ากับทานให้พระอนาคาครั้งหนึ่ง ทานให้พระอนาคาร้อยครั้งพันครั้งก็บ่เท่ากับทานให้พระอรหันต์ครั้งหนึ่ง ทานให้พระอรหันต์ร้อยครั้งพันครั้งก็บ่เท่ากับทานให้พระพุทธเจ้า พระปัจเจกพุทธเจ้า ทานให้พระปัจเจกพุทธเจ้าร้อยครั้งพันครั้งก็บ่เท่ากับทานให้พระพุทธเจ้าเฮา ทานให้พระพุทธเจ้าร้อยครั้งพันครั้งก็บ่เท่ากับทานให้พระภิกษุสงฆ์ โดยเป็นพระขีณาสพ พร้อมพระพุทธเจ้าเป็นประธาน เพิ่นเว้าไปถึงขนาดนั้นน่ะ จั่งว่า ถ้าโยมว่า เออ ก็ดีอยู่ดอก ทานให้โรงบาลก็ได้บุญอยู่ ก็พิจารณาเอาเด้อ หมอคอร์รัปชันก็มีคือกัน ทานในโรงเรียนก็คิดเบิ่งว่าเด็กน้อยนักเรียนมันมีศีลห้าบ่ ครูมีศีลห้าบ่ อาตมาได้ว่าก็ได้อยู่ อาตมาบ่ขินขัดก็ได้อยู่บุญ แต่ว่าถ้าคิดว่าพระเจ้าพระสงฆ์สิเป็นนำกันเบิด เสมอภาคกันเบิด อาตมาได้ว่า เพราะฉะนั้นญาติโยมก็ต้องเป็น มีตาก็ต้องให้เบิ่งเด้อ มีหูก็ให้หมั่นฟัง มีกายให้หมั่นปฏิบัติ อาตมาได้ว่า คำเว้าสิ่งเหล่านี้ก็หมายถึงว่ามีตาให้ญาติโยมมาเบิ่ง เบิ่งพระเจ้าพระสงฆ์ เบิ่งครูบาอาจารย์ เบิ่งข้อวัตรปฏิบัติ กิจแต่ละมื้อแต่ละวันเพิ่นเฮ็ดหยังแหน่ ตื่นเช้ามาเพิ่นเฮ็ดจั่งใดแหน่ อาตมานี่ โอ้ย บ่ถิ่มได้ตั้งแต่มื้อบวช นาฏฐิ เม สรณัง อัญญัง พุทโธ เม สรณัง วรัง คือกันกับหลวงพ่อสุวรรณเพิ่นเทศน์ไป ที่พึ่งอื่นของข้าพเจ้าไม่มี พุทโธ เม สรณัง วรัง พระพุทธเจ้าเป็นที่พึ่งของข้าพเจ้า ว่าตั้งฮอดเท่าทุกมื้อนี้ สิเว้าหยังก่อนสิขบสิฉันก็นบใส่เกล้าเท้าใส่หัว ก่อนสิหลับสินอนก็นบใส่เกล้าเท้าใส่หัว ก็พุทโธ เม สรณัง อัญญัง ธัมโม เม สรณัง วรัง สังโฆ เม สรณัง วรัง ที่พึ่งอื่นของข้าพเจ้า คือพระพุทธเจ้าเป็นที่พึ่ง คือพระธรรมพระเจ้าเป็นที่พึ่ง คือพระสงฆ์เขาเจ้าเป็นที่พึ่ง เอิ้นหาพระพุทธเจ้าอยู่ตลอด ญาติโยมภาษาหยังมันก็เลยบ่มีอานิสงส์ ทุกมื้อนี่มีแม่ก็บ่ค่อยเลี้ยงแม่ มีพ่อก็บ่ค่อยดูแลพ่อ ไปพู้นได้บาด บางคนก็เอาหมาเป็นใหญ่ บางคนก็เอาแมวเป็นใหญ่ พ่อเฮาเลี้ยงมาพาใหญ่ บางครั้งบางทีบ่เคยได้ปูสาด บ่เคยได้ซักผ้าซักแพร บ่เคยได้เฮ็ดกับข้าวกับน้ำให้พ่อให้แม่กินจักเทื่อ พู้นเอาหมาพู้นไปนอนนำ ลูกตั้งแต่ใหญ่มานี่บ่เคยไปนอนกอดแม่จักเทื่อ บ่เคยไปนอนกอดพ่อจักเทื่อ คือว่ารังเกียจพ่อรังเกียจแม่ บ่เทื่อหมาน่ะนะ หมาทูนหัว บางคนเอิ้นฮอดหมาทูนหัวบ่ได้ ฮอดหมาเป็นอันแอปเปิ้ล หมา ทั้งที่หมาบ่ควรสิไปใส่เสื้อผ้า ก็หาผ้ามาให้มันนุ่ง อาตมาได้ว่า หมาบ่ควรสิไปนอนนำคน ก็ไปนอนกอดกับคน อาตมาว่า เลยเอาหมาเป็นใหญ่ แล้วมันสิมีอานิสงส์ได้จั่งใด ลูกเต้าเหล่าหลานเกิดขึ้นมาใหญ่ มาเห็นพฤติกรรมของพ่อของแม่เฮ็ดประเภทนั้น ก็แสดงว่าฮักหมาดีกว่าพ่อกว่าแม่ มันสิเป็นกรรมเป็นเวร อาตมาเลยว่า นี่พระเจ้าพระสงฆ์ครูบาอาจารย์ที่มีกำไร ที่มีทุน ที่มีญาติโยม อยู่ในภู อยู่ในเขา อยู่ในป่า อยู่ในไสก็แล้วแต่ เพิ่นสร้างเจดีย์ใหญ่ๆ เพิ่นแล้ว เพราะเฮ็ดหยัง เพิ่นเฮ็ดมาตั้งแต่มื้อบวชพุ้น บอกกรรมฐานห้ามา เกสา โลมา นขา ทันตา ตะโจ เพิ่นเฮ็ดมาเสมอต้นเสมอปลาย จนฮอดบั้นปลายชีวิต เพิ่นก็เฮ็ดมาอยู่ตลอด เพิ่นบ่เคยถิ่ม บ่เคยได้ไปกินแหนงแคลงใจ บ่เคยไปดูถูกดูแคลน บ่เคยตำหนิติเตียนศรัทธาญาติโยม แต่ใหม่ๆ เนี่ยตำหนิอยู่ มันบ่ฮู้จักวิธีเอา อาตมาเลยว่า แต่เท่าทุกมื้อนี่ครูบาอาจารย์เพิ่นคิด คืออย่างเช่นอาตมานี่บ่ได้คิดหยัง มีแต่คิดกำหนดจิตก่อนสินอนก็เบิ่งแต่ใจเจ้าของ ผู้ใดสิทุกข์ ผู้ใดสิยาก ผู้ใดสิจน อาตมาก็ปลงไปหาอนิจจัง ทุกขัง อนัตตา อาตมาก็ปลงไปว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม กัมมะพันธุ กัมมะปฏิสรโณ ยังกัมมัง กริสสามิ กัลยาณัง ยา ปาปะกัง วา ตัสสะ ทายาทา ปวิสสันติ ทุกข์เพราะเขาสร้างกรรมมา มีก็เพราะเขาสร้างกรรมมา เขาบ่พออยู่พอกินก็เพราะเขาสร้างกรรมมา เขาเป็นโรคภัยไข้เจ็บก็เพราะเขาสร้างกรรมมา เขาสิทุกข์สิยากปากหมอง บ่พออยู่บ่พอกิน ประตูวัดเปิดไว้เขาก็บ่เข้ามา บางครอบครัวหย่ากันฮ้างกัน แทนที่สิมาเข้าวัดจำศีล มาบวชสละโสด หรือมาบวชอยู่ในพระพุทธศาสนา มาเป็นเจ้าอาวาส บ่คิดว่าจะมาแข่งพระ บ่คิดว่าจะมาอยู่ในผ้ากาสาวพัสตร์ มาแข่งครูบาอาจารย์ หม่องบ่อึดอยู่อึดกินบ่เคยมี บางครั้งบางทีปากันบ่ได้พอสองมื้อก็ไปหาคู่ใหม่มาแล้ว ก็มาทุกข์นำกันอีกนี่ เพราะว่าหยัง กรรมของเขา อาตมามันสิเอิ้นปานใดเขาก็บ่เข้ามา ก็เพราะฉะนั้นเฮาบ่ได้ไปสนใจ ทำหน้าที่คือเขามาเฮาก็สอนเขา มานี่ก็คือสอนญาติโยม สิเอาบ่เอาก็เรื่องของโยม อาตมาเลยว่า ถ้าท่านอาตมาสิเป็นทุกข์นำโยมเนี่ยก็ตายถิ่มซื่อๆ ถ้าว่าเท่านั้นก็เลยบ่ทุกข์นำผู้ใดทั้งสิ้น ก่อนสินอนก็นัตถิ เม สรณัง อัญญัง ทุกข์แต่ว่าพระพุทธเจ้าเป็นที่พึ่งของเรา ธัมโม เม สรณัง วรัง พระธรรมเป็นที่พึ่งของเรา สังโฆ เม สรณัง วรัง พระสงฆ์เป็นที่พึ่งของเรา อาตมามีแต่จ่มหาพระพุทธเจ้าอยู่ตลอด เมื่อจ่มหาแล้วก็น้อม น้อมหยัง น้อมจิต น้อมกาย น้อมใจ ระลึกถึงคุณพระพุทธเจ้า พุทโธ หายใจเข้าพุท หายใจออกโธ หรือบ่พุทโธก็เบิ่งลมหายใจเข้า ลมหายใจออก มันสิตายวันตายพรุ่ง ตายเดือนตายปี มันคาลมหายใจเจ้าของอยู่นี่ บ่ได้ไปคิดห่วงหยัง ไผสิมา ไผสิเป็น ไผสิได้อยู่หยัง สิได้กินหยัง แต่ละมื้อแต่ละเช้า อาตมาบ่ได้วาดฝันเลย ทุกมื้อนี่บ่ได้วาดฝันเลย คิดอยู่อย่างเดียวว่า ให้มันตายคาพุทโธ คิดอย่างเดียวให้มันตายคาลมหายใจ คิดอย่างเดียวให้มันตาย บ่ให้มันขาดสติ พอ ในปัจจุบันนี่ เฮ็ดได้บ่ญาติโยม ย้านแต่ละมื้อก่ายหน้าผากว่ามื้ออื่นเช้ากูสิกินหยังวะ กูสิพอกินบ่ กูสิเลี้ยงลูกเลี้ยงเมียพอปากพอท้องบ่ นี่ล่ะ มันได้ลื่นกันตรงนี้ล่ะ ได้เปรียบกันตรงจุดนี้ล่ะ เพิ่นฝึกมา อานิสงส์ได้เกิดขึ้น อาตมานี่ว่า เกิดขึ้นยามมื้อเช้ามาไปบิณฑบาต โอ้ย ญาติโยม นิมนต์ก็น้อย ของหวานของคาว ของอันประณีต ของบ่ประณีต เขาก็มาให้ใส่บาตรพระทั้งนั้นเลย ถ้าบางครั้งบางทีบ่เอาของเขาเจ้า บางครั้งบางทีบ่รับของเขาเจ้า เขาก็ว่าหาว่าเฮารังเกียจ ญาติโยมลองมาเฮ็ดนำกันเบิ่งว่าซั่น มาปฏิบัตินำกันเบิ่ง ก็ย้อนอานิสงส์ครูบาอาจารย์เพิ่นเฮ็ดมาทำมา จั่งค่อยมีอานิสงส์ ใหม่ๆ มานี่ โอ้ย ครูบาอาจารย์ปากกัดตีนถีบ มีสันเพิ่นก็บ่สัน เพราะว่าเพิ่นหยัง เพิ่นฮักเจ้าของ กว่าเพิ่นจะได้มาเป็นถึงขนาดนี้ เพิ่นเฮ็ดมาแทบล้มแทบตาย ครูบาอาจารย์ ย่างเข้าภูเข้าเขา หม่องใดผีเข็ดๆ หม่องใดผีเป็นตาย้านแต่กลัว ย่างเข้าไปหามัน ย้านบ่ใจ ย้าน กลัวบ่ กลัว เป็นหยังจั่งเข้าไปหามัน เพื่อจะฝึกเจ้าของ ให้ฝึกให้มันนิ่ง ฝึกให้จิตใจมันมั่นคง ฝึกให้มันอยู่ในพระรัตนตรัยบ่หวั่นบ่ไหว นี่ฝึกมาอยู่ตลอดว่า เอาไปมามันเป็นศีลบัด ใจเป็นศีล ใจเป็นธรรมบัด กายเป็นศีล กายเป็นธรรมบัด มันก็นิ่งบัด นั่นล่ะจั่งค่อยได้อานิสงส์ อาตมาได้ว่า มันสิได้มาโลดบ่แม่นเด้ อาตมาได้ว่า มันบ่ได้แบบผิวเผิน อาตมาได้ว่า นี่ล่ะ ญาติโยมเฮาทุกท่านทุกคน เฮาเกิดขึ้นมาแล้ว มันสมประกอบแล้ว เพิ่มพูนแล้ว อาตมาว่าเด้อ ให้พากันตั้งอกตั้งใจ ให้พากันฝึกกันหัดกันปฏิบัติ จะมีโอกาสวาสนา ท่านพระอาจารย์เจ้าคุณเพิ่น โอ้ย บุญหลายแท้ๆ ใด เพิ่นมีความเมตตาเอื้อเฟื้อต่อลูกต่อหลาน เพิ่นมีความเอื้อเฟื้อต่อชาวบ้าน หาประมาณบ่ได้ ความเมตตา ความกรุณาต่อเพิ่น ต่อญาติต่อโยม เมื่อเพิ่นมีความกรุณา ความเมตตาต่อเฮา เฮาก็อย่าปล่อยให้เวลามันว่างไป ให้มาเฮ็ดมาทำ มันมีอยู่ดอกเวลา อย่าสิคิดว่าเวลาบ่มี มันมีอยู่ตลอด อย่าให้เฮา เพราะว่ามันบ่มี ก็เพราะว่าเฮามันทุกข์ทางใจ เฮ็ดจั่งใดสิว่ามันทุกข์ทางใจ แบ่งเวลามา คิดว่าเฮาตาย ตายชั่วครั้งชั่วคราว ตาย 1 ชั่วโมง ตาย 2 ชั่วโมง ยามมื้อแลงมาเฮ็ดสวยๆ งามๆ โอ้ย มีที่ไหนญาติโยม พระพุทธรูปหยกพุ้นใดเนี่ย องค์ละล้านพุ้นใด อาตมาก็ไปนี่ สร้างนรงค์ ไปเนี่ย ท่านพระของท่านอาจารย์มหา ตอนนี้ท่านอาจารย์นิธิว่าซั่น บ่ได้แท้ ไปหม่องเดียวกัน อาตมาไปสร้างหม่องเดียวกันน่ะ ไปเจอกัน บุญบารมีเคยเสมอกัน บุญได้มาพ้อเพิ่น อาตมาทำหน้าที่สอน เพิ่นทำหน้าที่ผู้มีบุญญาบารมี แต่ชาติปางก่อนเคยสิเป็นพี่เป็นน้องกัน เคยเป็นสายเลือดเดียวกัน ญาติโยมคือกัน เคยเป็นพ่อเป็นแม่กัน จั่งมาพ้อกัน จั่งมาเห็นกัน เมื่อเฮามาพ้อกันก็ชักชวนกันมาสร้างน้ำทำบุญ ชักชวนกันมาฟังเทศน์ฟังธรรม ชักชวนกันมารักษาศีล นี่มันมีมาถูกต้องแล้วอะ เมื่อมาถูกต้องแล้ว เฮาก็จะถิ่มเวลาบาด เป็นไม้ใกล้ฝั่งนั่งใกล้ห้วยน่ะนะเนี่ย แนมเบิ่งแต่ละคนแต่ละคนเนี่ย หรือบ่ทันได้นั่งใกล้ได้บ่ หรือว่าเจ้าของว่า เอ้ย ปีหน้าสิได้ คือสิได้เลี้ยงหลาน ปีหน้ามื้อ ปีฮื้อคือสิหลานสิใหญ่ ปีต่อไปหลานคือสิเข้าเรียน ม.ปีต่อไปหลานคือสิเข้าปริญญา คิดฝันไว้ติ มันสิถึงบ่ล่ะญาติโยม มื้อวานก็ไปซักอนิจจาโยมผู้หนึ่ง 50 กว่าปี เป็นอ้ายอาตมา 3 ปีเท่านั้น โอ้ 60 กว่าปี 65 ปี เป็นอ้ายอาตมา 3 ปีเท่านั้น เป็นโรคมะเร็ง ก็ไปซักอนิจจา ปากมันเว้าไปอยู่นั่นแหล้ว เว้าว่าจั่งใด ขอให้ส่วงให้เซา แนมเบิ่งน่ะ คนมันอ้าปากจ้องป่อง ตาก็บ่เมินเบิ่งพระ หูก็จักสิได้ยินบ่ได้ยิน พ่อใหญ่เอ้ย ตั้งอกตั้งใจรับศีลเด้อ ตั้งอกตั้งใจละถวายทานเด้อ ตั้งอกตั้งใจเข้าถึงพระรัตนตรัยเลย ตั้งแต่ยังเป็นประวัติเพิ่น เคยฆ่าควาย เคยฆ่าหมู เคยฆ่างัว บาดจะได้ฟังเทศน์ตอนใดแม่ออก ฟังเทศน์ตอนอ้าปากจ้องป่อง อือนอก็บ่อือ หายใจผงาบผงาบอยู่ พระก็สมมุติซื่อๆ แล้วบาด ผู้ใดเป็นผู้ว่า ปาหน้าก็หมดนั่งอ้อมอยู่หั่นแหล้ว หมดเพิ่นอ้าปากจ้องป่องแล้วสิว่าไปได้บ่วุปาหน้า อาตมาแล้วซาด อาตมาเลยว่า สิเอาบุญบัดยามจั่งซั่นบ่แม่ออก บุญจะจั่งซั่น พระพุทธเจ้าเพิ่นว่าสักสะพานกัป เข้าใจว่า พระพุทธเจ้าสักสะพานกัปเลย หนึ่ง ให้บุญคนตายบ่ได้เด้อ อย่าสิคิดว่าแม่ออก โอ้ย แม่ข้าน้อยตายแล้ว นิมนต์ท่านเจ้าคุณไปให้บุญแหน่ แบบแล้วซาด แต่บ่เอาบุญว่ายามเป็นๆ ฟ้าวเอาว่ายามเป็นๆ นี่แม่ออก เอาวิธีใดก็คืออาจารย์สุบรรณเพิ่นบอกนั่นน่ะ เอาอยู่บ้านก็ได้ ถ้ามันเป็นนะ โยม เดี๋ยวนี้โยมเก่งกว่าพระ ว่าซั่นซะ โอ้ย ข้าน้อยบ่ไปวัดดอก ข้าน้อยสิเอาบุญอยู่บ้าน ว่าซั่น เอาไปมาพระ มันไม่โยมเข้าวัดบัดนี้ มีแต่โยมเอาบุญอยู่บ้านเบิดบัด เอาไปเอามาก็บุญนำหยัง เอาบุญนำงัว เอาบุญนำหมู เอาบุญนำไก่ เอาบุญนำหมา เอาบุญนำเป็ด เอาบุญนำ แมวว่าซั่นตั๊วบาด เอาไปมา เลยบ่มีคนเข้าวัด เพราะว่าหยัง อาตมาก็คิดอยู่ดอก เอาบุญอยู่บ้านก็ได้ว่าซั่น มันแม่นอยู่ ถ้ามันเป็น ส่วนมากมันบ่เป็น เพิ่นว่ามันสิเป็นก็กว่าสิได้มาอยู่จังซี่แม่ออก อาตมาสังเกตเบิ่งดอก โอ้ย ข้าน้อยเอาบุญอยู่บ้าน เลี้ยงหลานอยู่บ้านก็ได้บุญอยู่ได้ล่ะ เพิ่นว่า เอาโลด อาตมาว่า แต่ยามเจ้ากราบพระเด้อ ลองเบิ่งมันสิสัปปายะบ่ เด็กน้อยเนาะ ภาษาหยัง ก่อนสินอนเบิ่ง แม่สิไหว้พระว่าซั่น ลองว่าเบิ่งสิฮู้จักบ่ อะระหังสัมมาสัมพุทโธภะคะวา แม่กำลังไหว้พระมา หลานมันสิมาปิดปากปั๊บ แม่นบ่ แม่นว่าอีหยังอะ กำลังกราบลงไป หลานสิมาขี่คอปั๊บโลดอะ มันสิว่า ขอโทษเถาะ หากินหัวมึง สิบ่ไปจังซี่บ่ นั่นบ่ได้บุญ มันสิได้ว่าจั่งบ่ โยโสภะคะวา อะระหังสัมมาสัมพุทโธ พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ปิดปากปั๊บโลดแม่นบ่ บางทีก็มาเคาะหัวปั๊บโลดแม่นบ่ นั่นบ่เอาบุญ โอ้ย ถ้ามันเก่งปานนั้นก็ โอ้ย บ่บวชได้ยัง ขนาดมาบวชมาแล้วบ่ซั่น เสียงจักจั่นมันก็ยังรำคาญได้ยัง เสียงหมาเสียงแมวก็รำคาญ มื้อหนึ่งอิหยังก็อึ่งมันฮ้อง อาตมาทีแรกว่าอึ่งบ่มีอยู่วัด ว่าสิไปหาซื้อมาปล่อยอยู่ ไปเอามาวันมื้อนั้นฝนตกแฮงวัน อึ่งฮ้องเบิดคืน โอ้ย กูรำคาญเลยล่ะเว้ย ว่าซั่นล่ะว่า มันบ่หลับบ่นอน เอาไปเอามาก็ไปไต้อึ่งบาดอาตมา ไต้ไปหยังว่าสิจับไปหม่องหนึ่ง ไปหม่องหนึ่ง เอาไปมาก็ของก็สิมื่นล่ม บาดเขาสิว่ากูมาหาจับอึ่งไปต้มดอกเว้ย ว่าซั่น เศร้าหัวมัน เจตนาดีเด้ แม่ออก จับบ่ให้มันฮ้องอยู่ใกล้วัด บ่ฮ้องมันอยู่ใกล้กุฏิน่ะ นี่ว่าอย่างบางครั้งบางทีมันเป็นอย่างนั้น เพิ่นยังว่าสถานที่สัปปายะ วัดนี่คือสถานที่สัปปายะ สัปปายะแนวไหนแม่ออก คือคนเข้าใจ นี่สถานที่สัปปายะ อาตมาเข้ามาทีแรก โอ้ คือสงบเสงี่ยม คนหลายๆ บ่โสเหล่กัน บ่เว้าพื้นกัน แล้วก็บ่โสเหล่ กินข้าวกินน้ำก็กินเป็นระเบียบ แล้วก็บ่ค่อยเสียงบ่โลกโขกเขก เสียงนั่นเสียงนี่ เสียงดาบ เสียงก้อย เสียงคนตีกัน หมาเห่า เด็กน้อยฮ้อง บ่มีเลย นี่ก็เอิ้นว่าสถานที่สัปปายะ เฮาฮู้จักศีลจักธรรมแม่นบ่ บุคคลสัปปายะบ้านเห็นบ่ นั่งเป็นระเบียบเรียบร้อยเห็นบ่ ถ้าไปหม่องใด แต่ว่าอยู่ในบ้านสัปปายะ ลองเบิ่งติ แม่ออก งานนั่นสัปปายะว่าซั่น แม่ออก ลองเบิ่ง บ่จักหมา บ่จักแมว บ่จักเด็กน้อยฮ้อง บ่จักหมอลำ บ่จักหมอกเล่นไพ่ไฮโล บ่จักเสียงหมากตะไล แล้วซาดเลย มันจะได้พุทโธ แม่ออก เผลอๆ กำลังนั่งสมาธิ จุดกระทัดขึ้น ลองเบิ่งติเด้อ มันสิบ่หลงบ่แม่ออก ห่ามันสิบ่มา 10 โต 20 โตพุ้นบ่ ก็ลองเบิ่ง นั่นน่ะ ถ้าว่าจะอยู่บ้านมันสัปปายะ มันบ่สัปปายะ มันบ่อันนั้นดอก แต่จิตมันบ่นิ่งพอ รับรองเลย อาตมาว่าเฮ็ดบ่ได้แน่นอน อาตมานี่แหละเฮ็ดบ่ได้ เพราะว่าหยัง ผู้หนึ่งละบ่นี่ ขนาดเสียงอิหยังก่อน ปกติถ้าผู้มันเฮ็ดได้น่ะ แม่ออก เสียงรถแห่นี่ เอา โอ้ย อาตมาเข้าใกล้บ่ได้เลย หัวใจอาตมาสิวายตาย หมดเขาเจ้าเต้นได้น่ะ ก็แสดงว่าเขาเฮ็ดได้น่ะ เก่งกว่าอาตมาหลายเท่า ก็สาธุนำเพิ่น บ่นั่นดอก นั่นว่ายังว่าสิอันบวชลูกบวชหลานแต่ละที แต่ละทีแม่ออก ปานรถแห่มันเฮ็ดให้พระ เฮ็ดให้ลูกเจ้าของเป็นพระได้เอาโลด ไปจ้างหลายปานใดแม่ออก ชั่วโมงละ 8,000 บัดถ้ามาถวายอุปัชฌาย์ว่า 500 ก็ว่าแพง ถ้าว่าหยังแล้ว อันรถแห่ แห่อยู่ 5 ชั่วโมงก็บ่พอ เต้นอยู่หั่น พระอุปัชฌาย์นั่งถ่าสิมาบวชให้ก็บ่เข้าโบสถ์จักเทื่อ ขวางรถแห่ไว้หั่น บ่คักว่าซั่นซะ หมวดเต้นบ่เข้ามาในโบสถ์ได้บัด เอาไปมาก็เต้นอยู่ใกล้หยังก็ ใกล้วัดบัด พระสิว่า เอสาหังภันเต ผู้บวชก็เงี่ยงหูฟัง ผู้เต้นก็เต้นอยู่บน อาตมามื้อหนึ่งอาตมา โอ้ย ว่าซั่นดอก ว่าผู้บวชจักมันสิได้บุญหรือสิได้บาปดอก อาตมาก็ได้คิดได้ขวางใจ มันคือโพดมาเหลือ แต่มันแห่อิหยังก็ดอกก็ได้ ถ้ามันเก่งจริงก็คือบ่แห่แล้วมาฮอดอ้อมวัดแล้วก็ไปเป็นพระซะ อาตมาเลยว่า ถ้าว่ามันได้บุญน่ะ อาตมาเลยว่า บาดนี้ถ้าว่าถามว่าถวายอุปัชฌาย์หลายปานใด 500 รถแห่หลายปานใด ชั่วโมงละ 8,000 บาท มึงที่ไหนไม่ออก ปานนั้นน่ะ ว่าเจ้าของได้บุญ บาดนี้ก็บอกว่า เอา อุปัชฌาย์เด้ เป็นผู้ให้ลูกให้เต้า ผู้ได้เป็นพระ โอ้ย จักสิเอาไปหยัง อุปัชฌาย์ก็ได้ เขายังว่าอยู่ รถแห่มันเอาไปหยังซั่น ว่าซั่นว่า ก็อาตมาเถียงก็ไม่ออกหลายเทื่อเด้นี่ นี่ล่ะ เพราะว่าหยัง เฮาหลงผิด เพิ่นเว้าเรื่องศีลเรื่องธรรม เว้าเรื่องข้อวัตรปฏิบัติ ก็หลงอยู่ส่ำนั้นแหละ เอาไปมาก็มาโจมตีพระ เพราะว่าหยัง เพราะว่าเขาเห็นผิด ก็เพราะฉะนั้นหมวดหมู่เฮาเนี่ย อย่าสิไปเห็นหลงผิดนำเขาเด้อ ตั้งใจเฮาให้เป็นครูเป็นอาจารย์ของลูกของเต้า เพราะเขาบ่เฮ็ดก็ซ่างเขา เขาหลงผิดก็ซ่างเขา ซ่างเขา ลูกเขาเจ้าบ่เคยได้หันหน้าเข้ามาหาวัดหาวา เขาบ่เคยได้มาฟังเทศน์ฟังธรรม ข้าพเจ้าสิมั่นใจแล้วว่าเกิดขึ้นมาชาติหนึ่ง คำว่าศรัทธาบ่ให้เสื่อมคลาย ให้มั่นคงจนฮอดมื้อตาย เข้าใจบ่ ให้ศรัทธาอย่าเสื่อมคลาย อย่าหวั่นไหว ไผสิว่าจั่งใด พระจั่งซั้น พระจั่งซี้ พระเฮาซ่างเพิ่นแล้ว พระเพิ่น พระเฮามันดีอยู่ว่าซั้น ก็ซ่างนั่นล่ะ มันบ่เป็นทั่วโลกดอกว่าซั้น ถ้าเป็นทั่วโลกก็คือนาดีนา เห็นบ่ นาบางหม่องก็นาทาม นาบางหม่องก็นาขี้หินแห่ นาบางหม่องก็นาป่าหญ้าเพ็ก ก็ลองเบิ่งติแหละ แต่คนหูหนับตาบอดมันก็สิไปหาแต่ป่าหญ้าเพ็กอยู่หั่นล่ะ ก็เลยว่า แต่คนหูดีตาดีมันก็สิไปนาทามแม่นบ่ หว่านข้าวลงไป แต่ว่าทามปานใดก็ซ่างเด้อ แถวนี้น้ำท่วมเบิดแล้ว จั่งใดก็สิบ่ได้กิน แถวขอนแก่นบ่ทันท่วม แม่นบ้านอาตมาบ่ทันมีน้ำ แม่นอาตมาอดซ้อนน้ำ มาทางนี้ คันแท้ขาดเด้ นี่นาทามเลยนี่ ระวังไว้ คือก็เบิ่งเอานั่นละ มีปัญญาก็เปล่งมันออกซะ สักวันหนึ่งมันก็สิฝนบ่ตก มันก็สิแห้ง ก็หว่านข้าวใส่ก็แล้วหั่นตั๊วบาด ก็สิได้อยู่ได้กินนั่นตั๊วน่ะ มีปัญญา ก็เรียกว่ามีปัญญา นี่แหละ อย่าสิว่ามันเสมอภาคกันเบิด อาตมาสอนนี่เพื่อหยัง เพื่อให้มีปัญญานะ แล้วว่าเพิ่นว่าศรัทธาให้มั่นคง เพิ่นยังบอกไว้ว่าศรัทธาสัตว์ถวย โยมทุกมื้อนี่เขาเอิ้นว่า คือหลวงพ่อสุบรรณบ่เข้าถึงพระรัตนตรัย สมัยทุกมื้อนี่ ยุคทุกมื้อนี่ ตึ๊บ ที่ผ่านมาก็ซ่าง โอ้ย แม่ออกเอ้ย เพิ่นยังบอกไว้ว่า ศรัทธาสัตว์ถวย พระองค์ใดบ่ไหว้หวย ข้อยก็สิบ่ไปวัด แม่นบ่ แต่หม่องใดไหว้หวย เว้าจักจั่งใด อาตมาก็สิบอกถืกคือกัน อาตมา 100 คน อาตมาสิเขียนแต่ 00 ฮอด 100 รับรองถืกแน่นอนเลย วัดนั้นเพิ่นบอกหวยถืกว่าซั่น ถ้าว่าบอกถืกก็ถืกเบิดซุคนติล่ะ ถืกผู้เดียว ก็แสดงว่าเพิ่นตั๋ว เขียนไว้แต่ 00 ฮอด 100 คนไปก็โยนให้ ไปฮอดบ้าน เจ้าอย่าไปให้ไผเบิ่งเด้อ ของไผของมัน ว่าซั่น โอ้ย อาตมาก็สิบอกถืกคือกันน่ะว่า ก็จั่งซั้นแหล้ว ว่าศรัทธาสัตว์ถวย พระบ่ไหว้หวย ข้อยก็สิบ่ศรัทธา ศรัทธาสัตว์ถัง พระบ่แก้ของขลังข้าน้อยก็สิบ่ศรัทธา แม่นว่า ศรัทธาสัตว์เถง พระองค์ใดเว้าบ่เก่ง ข้อยข้าน้อยก็สิบ่ศรัทธา แม่นบ่ ศรัทธาสัตว์ถุง พระองค์ใดบ่เป็นเจ้าคุณ ข้อยก็สิบ่ศรัทธา ไปโลด บ่ว่าเลย ก็จั่งซี้แหละแม่ออก ก็เพราะฉะนั้น บ่อยู่กับเจ้าคุณ บ่อยู่กับผู้ไหว้หวย บ่อยู่กับผู้ใดเว้าเก่ง บ่อยู่กับผู้ใดบอกอันนั้น ก็อยู่กับไสแม่ออก อยู่กับข้อวัตรปฏิบัติ คำว่าข้อวัตรปฏิบัติคือเครื่องขูดเกลากิเลสตัณหา ข้อวัตรของครูบาอาจารย์นั่น หนึ่ง เฮาเบิ่งบ่ออกดอกแม่ออก เบิ่งแบบผิวเผินนี่เบิ่งบ่ออก นี่คือเบิ่งนำพ่อเจ้าคุณนี่ เบิ่งออกนี่ เบิ่งตินี่ ข้อวัตรปฏิบัติ ไปบางวัดแม่ออกเอ้ย โอ้ย ขอโทษเถาะ วัดใดบ่บอกดอก หม่องสินั่งว่าซั่น อาตมาไปเอาไม้กวาดมาก่อน เอาผ้ามาถูออกก่อน มันบ่แม่นหม่องสินั่ง มีตั้งแต่หม่องหมานอน แม่ออก บางครั้งบางทีไปกราบเจ้าอาวาส ไปกราบหมาบาด แม่ออก ก็เลยเป็นเจ้าอาวาสหมาบาด ขอโทษเถาะ เว้าพื้นเพิ่นก็เลยไอซะ น่ะ ก็จั่งซี้ล่ะแม่ออก นี่แหละคือข้อวัตรปฏิบัติของเพิ่น ห้องน้ำก็สะอาดสะอ้าน ที่อยู่ที่อาศัยก็สะอาดสะอ้าน ความบ่งบอกแห่งกิริยาจาวัตรของเพิ่น สดสวยงดงาม แม่ออก นี่แหละคือข้อวัตรปฏิบัติของครูบาอาจารย์แบบผิวเผิน อากัปกิริยาการไปการมา หรือคำเว้าคำพูดคำจา คืออาตมานี่เป็นคนกระโชกโฮกฮากเด้อ เป็นคนจั่งซี้ล่ะ อาตมาก็ได้ จักสิเว้าจั่งใด ลัดนิสัยบ่ได้ คนเมืองอุบลเป็นจั่งซี้ล่ะ ก็เลยว่านั่น ก็เลยบอกว่า ไปเฮาพิจารณาเอา นี่เนี่ยคือข้อวัตรปฏิบัติของครูบาอาจารย์ เพิ่นเฮ็ดมาเสมอต้นเสมอปลาย อย่างเช่น ญาติโยมมาวัดมาวา มีระบบระเบียบ คือเพิ่นสอนให้เฮามีข้อวัตรปฏิบัติ นี่เบิ่งตรงจุดนี่ล่ะ เบิ่งพระเบิ่งเณร บางครั้งบางเทื่ออีก ขอโทษต่ออาตมาตั้งแต่บ่เว้าพื้นเจ้าของนี่ ไปบวชเข้าไปแต่มื้อแรก เจ้าอาวาสก็บ่บอกหยังอาตมา มีแต่บอกว่าปฏิสังขาโยให้มันได้ ถ้าปฏิสังขาโยบ่ได้ มันสิเป็นกวยตู้รับใช้เขา เพิ่นว่า อาตมาส่ำปฏิสังขาโยคืนเดียวก็ได้ว่า ปฏิสังขาโยนิโส ปิณฑปาตัง ปฏิเสวามิ เนวะ ทวายะ นะ มะทายะ นะ มันนะ นะ มะ ก็ไล่ไปก็เป่าใส่อาหาร เซาเป็นกวยตู้ว่าซั่น แต่ว่าจั่งใด๋บาด ปฏิสังขาโยแล้วก็แล่นบาด แล่นจนหยังบ่ออก แล่นไปกินบักสีดา เทิงบักสีดาต้นบาด แล่นไปหากินบักตากบ ย่างกินข้าว ย่างกินน้ำไป เอาไปเอามาบ่มีแนวสิเฮ็ดบาด เดิกดื่นเที่ยงคืน ขอโทษเถาะ แต่ก่อนนี่อาตมา ทุกมื้อนี่คือสิมี คือสิหายไปละ เว้าพื้นก่อน ขอโทษเถาะ ยามมีการมีงาน ยามกฐิน ยามผ้าป่า บ่แม่นเณรเด้บาด พระ อาจารย์ มื้ออื่นเขาเจ้าบ่ฆ่าควายบ่ ห้วย ฆ่าอยู่นั่นแหล้ว หลวงตา อย่าลืมเด้อ พูดหนึ่ง ว่าซั่น เขาฆ่าควายตั้งแต่ 6 ทุ่ม พูดหนึ่งก็มาตั้งแต่ตี 1 บาด เอามาฮอด เอามา ไผเป็นซอยห่าง พระน่ะเป็นซอยห่างบาด ซอยแล้วเรียบร้อย ให้เณรน้อยมาถวาย อาตมานี่แหละเป็นผู้ถวาย ฮู้จักบาด เอามาจั่งใด๋ บ่ทันได้แกงซ้ำ ลาบแดง ซกเล็ก คั้นใส่กัน เอากันแล้ว บ่เป็นหยังดอก มื้อบุญ เพิ่นว่า นี่มันปฏิสังขาโยแนวใดเนี่ย มาเบิ่งคักๆ บ่แม่นเลย คำว่าปฏิสังขาโยนิโส ปิณฑปาตัง ปฏิเสวามิ อาหารแต่ละอย่าง ญาติโยม นกใส่เก๊า เถ้าใส่หัว ได้ขบได้ฉันแล้ว กิจวัตรของเฮาเฮ็ดหยังแหน่ หนึ่ง ได้เดินจงกรมบ่ ได้ภาวนาบ่ สอง ได้ทำวัตรสวดมนต์เช้า ทำมนต์แลงบ่ สาม ได้กวาดลานวัดลานวาบ่ สี่ ศึกษาพระธรรมวินัยบ่ ห้า เพิ่นบอกไว้ว่าอุปถัมภ์อุปัฏฐากครูบาอาจารย์บ่ 10 อย่าง ม่วนอาตมาบ่บอกไว้ ก็เพราะฉะนั้นนั่นน่ะ นั่นคือปฏิสังขาโย แม่ออก บ่แม่นปฏิสังขาโย เป่าใส่อาหารแล้วก็ได้กิน สิกินเดิกก็ได้ สิกินเที่ยงคืนก็ได้ บ่เป็นหยัง บัดแต่คนบ่เห็น ปานว่าเจ้าของบ่เป็นคนบาด แม่ออก อาตมาบวชมา 2 ปีเป็นเณรแหม อาตมาบ่ได้หยัง ได้แต่ปฏิสังขาโย เป่าใส่อาหาร แล้วก็บ่เป็นกวยตู้ แล่นกิน โอ้ย ขอโทษเถาะ แต่ก่อนเป็นขี้กากนำนิ้วมือนี่ บ่เว้าเรื่องเจ้าของ โอ้ย มันก็มีแนวขังอยู่ในแม่ออก น้ำลายหลวงปู่ก็ขังอยู่แหม เอามาทาเซาแหม แต่ก่อนนี่แหม อาตมาก็งึดอยู่เด้ เคยบวชเป็นเณรนะ เขาเล่าบ่สอนหยัง สวดมนต์เก่ง แล้วบาดข้อวัตรบ่มีเลย กินข้าวแลงบ่เป็นหยังดอก ว่าแต่คนบ่เห็น เพิ่นว่า เว้าจั่งซั่นแหม เว้าบ่เป็น บาดอาตมามาเป็นพระน่ะ โอ้ย มันบ่แม่นตั๋ว หลวงปู่ซ่าเพิ่นบอกว่าจั่งใด ที่ลับที่แจ้ง ที่คนบ่มี คนน้อยคนหลายผิดเบิด เพิ่นว่าจั่งใด เพิ่นบอกว่าจั่งใด เจตนาหัง สีลัง โลเก โตเจตนาเป็นตัวศีล เพิ่นว่าซั่นเด้ อาตมาเพิ่นถ้าเข้าใจมาช่วงหลังๆ นี่ได้ยัง แต่ก่อน โอ้ย เป็นเณร โอ้ย เจ้าของบวชเป็น 2 พรรษา หลวงปู่หลวงตายามบุญยามผ้าป่ามา เอาอันหยังก็ เอาลาบก้อยซอยแซ่มา อาตมาบ่กินดิบดอก อาตมาก็ไปคั่วกินอยู่ ก็บ่ฮู้จักว่ากินก้อยเลิกมันผิดเนาะ เพิ่นต้องฮู้ทีหลังนี่เลย ก็เลยมาเว้าพื้นซื่อๆ ดอก ยุคนี้สมัยนี้คงจะบ่มีแล้ว ว่าจั่งซั้น นี่คือเพราะหยังแม่ออก เพราะว่าเฮาหูแจ้งตาใส ตื่นแล้ว ย้านแล้ว คำว่าบาป คำว่ากรรมเด้อ ก็เพราะฉะนั้นญาติโยมเฮามามื้อนี้ เฮามารวมจิตรวมใจรวมภายในเฮา ไผเฮ็ดก็ผู้นั้นได้ ผู้ใดกินก็ผู้นั้นอิ่ม เฮาเฮ็ดเอาของไผของมัน อาตมาสิบอกสุดท้าย หนึ่ง ตื่นมาทุกมื้อทุกมื้อ ให้คิดว่าเฮาได้ทานหรือยัง ให้คิดอยู่ตลอด ได้ทานหรือยัง คำว่าทานบ่จำเป็นต้องว่าทานให้พระ อยู่ใกล้เฮาคือพ่อคือแม่เฮา เฮ็ดกับพ่อกับแม่เฮาดีบ่มื้อนี้ นึ่งข้าวเป่าไฟ พร้อมที่จะเอากับข้าวกับน้ำไปให้พ่อให้แม่เฮา บ่ต้องไปเกี่ยวกับพระก็ได้ หรือจะให้พระ มันก็มีอีกบ้าน พระอรหันต์ในบ้าน พระอรหันต์นอกบ้าน ก็เฮ็ดมันควบคู่กันไปได้นี่ คือตื่นเช้ามา เพราะว่าหยัง ให้เฮาคิดอยู่ตลอด เฮามีข้าวกิน มีของใช้ มีของอยู่ของกินครบบริบูรณ์สมบูรณ์ ก็เพราะว่าเฮาเคยให้ทานมาก่อน เฮาจึงมีให้ทาน คนเขาทุกข์ยากปากหมอง เป็นหยังเขาจะทุกข์ ก็เพราะว่าเขาบ่เคยให้ทานมาก่อน นั่นน่ะได้เป็นคนทุกข์ยากปากหมอง สอง เพิ่นว่า มื้อนี้ก่อนเฮาสิออกจากบ้านจากเฮือนไปท่งไฮ่ท่งนา เฮาตั้งสัจจะอธิษฐาน แม้บ่มีพระก็ซ่าง นบใส่เกล้าเท้าใส่หัว เป็นผู้บ่ประมาทในการที่เฮาจะออกไปทางนอก หนึ่ง การออกไปทางนอกนี่มันหลายสิ่งหลายอย่าง มันสิมี หนึ่ง ง่าไม้สิตกใส่ก็ได้ ขี่รถไปอาจสิลงคลองก็ได้ หรือคนสิมาปองร้ายเฮาก็ได้ ชีวิตของเฮาบ่เที่ยงแท้แน่นอน สาธุ ก่อนเฮาสิตาย ล้มหายตายจากไปเพราะความประมาท แม่นบ่ตายก็ซ่าง ขออย่างเดียว ครูบาอาจารย์เพิ่นว่า ประนมมือเข้าที่นอนเจ้าของ ข้าพเจ้าจะเว้นในการเบียดเบียนสัตว์ ข้าพเจ้าจะเว้นในการบ่ลักทรัพย์ ข้าพเจ้าจะเว้นในการบ่ประพฤติผิดในกาม ข้าพเจ้าจะเว้นในการบ่ตั๋วบ่ต้มผู้ใด ข้าพเจ้าจะบ่มึนบ่เมา สาธุ ข้าพเจ้าขอให้ข้อวัตรปฏิบัติสิ่งเหล่านี้ติดห้อยต้อยตามข้าพเจ้าไปฮอดไฮ่ฮอดนา ขอให้ข้อวัตรปฏิบัติสิ่งเหล่านี้ไปฮอดกรุงเทพฯ กรุงไทย สิไปไสก็แล้วแต่ เขาเรียกว่าตั้งสัจจะอธิษฐานรักษาศีล เพิ่นว่า เพราะหยัง เพราะความบ่ประมาทในจิตในใจของเฮา อีกอย่างหนึ่งบาดเพิ่นว่า เมื่อไปฮอดท่งฮอดนาสำเร็จแล้ว เพิ่นว่า สาธุ ฮอดปลอดภัยแล้วข้าพเจ้า เฮ็ดจั่งใดแม่ออก หยิบหยังให้มีสติ เฮ็ดหยังให้มีสติ ถ้ามันขาดสติก็กำหนดรู้อยู่ตลอด กำหนดรู้หยังแม่ออก พุทโธ เฮ็ดได้เบิดได้บาด สิตีควายอยู่กับพุทโธ เลี้ยงลูกอยู่กับพุทโธ ไล่หมาอยู่กับพุทโธ เอิ้นหาพ่อ เอิ้นหาผัว เอิ้นหาเมียกับพุทโธ พ่อพุทโธเอ้ย ลูกพุทโธเอ้ย หมาพุทโธเอ้ย แมวพุทโธเอ้ย รับรองเลยแม่ออก สิคำว่าผิดกันทะเลาะวิวาทกันนี่แหละคือองค์ภาวนาเฮา ถ้าเฮ็ดอยู่บ้านนะ แต่มาเฮ็ดอยู่วัดกับพุทโธนั่นล่ะบาด เบิ่งพุทโธ พุทโธ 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 พุทโธไป หรือบ่เบิ่งพุทโธก็เบิ่งลมหายใจเฮาบาด เบิ่งไปเบิ่งมา เบิ่งไปเบิ่งมา เบิ่งคักๆ บาด เบิ่งไปเบิ่งมา มันถี่เข้าถี่เข้า เบิ่งไปเบิ่งมาบาด มันแม่ออกเอ้ย มันสิเห็นหยังแม่ออก เห็นกระดูกเฮากากซากตัวบาด ถ้าอย่าไปตื่นเด้บาด ถ้ามันเห็นลักษณะกับเบิ่งมันไปเรื่อยๆ เบิ่งมันไปเรื่อยบาด มันเหลือแต่ลมหายใจบาด กระดูกหาย มีแต่ลมหายใจบาด ลมหายใจปอดแป๊ด ปอดแป๊ด ปอดแป๊ด ถึงที่สุดบาด ลมหายใจหายบาด ก็อย่าไปตื่น อย่าไปย้าน อย่าไปกลัว ถึงขนาดนั้น ลมหายใจหาย มีแต่ความรู้สึกบาด มีแต่ความรู้สึกว่า มีแต่ความรู้สึกเจ้าของ เบิ่งความรู้สึกเจ้าของ ถึงที่สุดบาด ปีติเกิดขึ้น แล้วก็ได้ความสุขเกิดขึ้น อิหยังก็แล้วแต่ล่ะ มันสิพัฒนาของมันไป อย่าไปตื่น อย่าไปย้าน อย่าไปกลัว นี่ล่ะคือหยังแม่ออก นี่ล่ะคือสมาธิมันเกิด ถ้ามันเกิดแล้วบาดนั้น หมอกนั่นบาด อาตมาว่า ห้ามบ่ให้ศรัทธา มันก็ศรัทธา ห้ามบ่ให้มีจาคะ มันก็มีจาคะ ห้ามบ่ให้มีปัญญา มันก็มีปัญญา ห้ามบ่ให้มีศีล มันก็มีศีลแม่ออก ถ้ามีสี่ประการเนี่ย เอิ้นว่าเป็นเครื่องรับรองให้เฮาเป็นมนุษย์ โดยการที่สมบูรณ์แบบ เอิ้นว่าแม่นตายไปไสก็บ่ลงอเวจี แม่นตายไปไสก็บ่เป็นสัตว์เดรัจฉาน แม่นตายไปไสก็บ่เป็นเปรต บ่ตายไปไสก็บ่เป็นสัตว์นรกแม่ออก เพราะฉะนั้นมื้อนี้วันนี้เฮามาตั้งจิตอธิษฐาน มาสร้างน้ำทำบุญ มาสร้างกุศลคุณงามความดีในฐานะอาตมาภาพ เสียงมื้อนี้บ่ดีจักปานใด สันของบาน ก็เลยเสียงบ่ดี เสียงแหบๆ ในจักหน่อย ก็ขอโทษขออภัย ถือว่ามาร่วมบุญนำ มาสร้างบุญญาบารมี การทำหน้าที่เจ้าของ อย่าได้คิดว่าพระได้เปรียบเด้อ ถ้าคิดว่าพระได้เปรียบก็ปะ รถว่างพอดีได้มื้อนี้ ขึ้นไปนำกัน ยินดีต้อนรับ สมัครไปบวชอยู่นำกันนะ บ่แม่นหยังดอก ไปอยู่นำกัน ก็เพราะฉะนั้นมื้อนี้เฮามาสร้างบุญญาบารมีกุศลคุณงามความดีกับเจ้าคุณเพิ่น มาสร้างร่วมฮ่วมเพิ่นนั่นเด้ เคยเป็นพี่เป็นน้องร่วมฮ่วมกัน ในฐานะเฮาที่เกิดมาเป็นมนุษย์นำกัน ก็พวกเพิ่นบ่ได้มา ก็ถือว่าเพิ่นบ่ได้มาร่วมฮ่วมเฮา บ่เคยได้เกิดเป็นพ่อเป็นแม่กัน บ่เคยได้เป็นลูกเป็นเต้ากัน ก็เพราะฉะนั้นเฮามาสร้างบุญญาบารมีร่วมฮ่วมกันแล้ว ตกลงเรือลำเดียวกันแล้ว ก็เพราะฉะนั้นก็คงจะไปถึงจุดหมายปลายทาง พากันไปถึงจุดหมายปลายทาง ไปฝั่งพระนิพพาน ก็เพราะฉะนั้นบ่ทุกข์บ่ยากบ่จน บ่กลับมาเจ็บมาปวด บ่กลับมามีลูกมีเมีย บ่กลับมาสร้างบ้านแปลงเมืองอีกต่อไป ท้ายที่สุดนี่ก็ขอบุญญาบารมีกุศลคุณงามความดีที่ญาติโยมตั้งใจได้แล้ว ตั้งจิตอธิษฐานนี้แล้ว มาสร้างบุญญาบารมี ให้ทานมาสร้างบุญญาบารมี มาฟังเทศน์มาสร้างบุญญาบารมี มารักษาศีล เพื่อขอบุญญาบารมีกุศลคุณงามความดีสิ่งเหล่านี้จงเป็นเหตุเป็นปัจจัยเป็นอุปนิสัย ให้ญาติโยมญาติธรรมทั้งหลายทั้งปวง ก็ขอบุญญาบารมีจงเป็นเหตุเป็นปัจจัยเป็นอุปนิสัยให้ญาติโยมทุกท่านทุกคนจงสมหวังจงสำเร็จ ถึงพระนิพพานทุกท่านทุกคน เจริญพร สาธุ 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 อนุโมทามิ มื้อนี้ก็บ่ได้อยู่นำ มื้ออื่นเช้าต้องพอ อยู่วัดบ่น้อ มีหยังข้าน้อยสิไปวัด ถ้าบ่อยู่วัดข้าน้อยสิบ่มา แน่ ก็จั่งสิได้เจ้าว่าก็ได้ ยามมื้อแลงไปสวดมาติกาให้แน่เด้อคุณอาจารย์ ไผได้ตาย มื้อหลวงพ่อไปพิจารณามื้อนั้นน่ะ ตายแล้ว เห็นบ่ เทศน์ให้มื้อเดียวมันแค้นตายซ้ำ คนบ่ฟังเทศน์ ไปเทศน์ให้มื้อเดียวตายซ้ำ ก็สิว่าอาตมาไป อันว่าให้เขาเจ้าว่าเจ้าดอกกระซังแล้ว เขาก็นิมนต์ไปอยู่ นิมนต์ไปสวดอภิธรรมอยู่มื้ออื่น ตอนแลง ตอนเช้าก็สิมีโยม มื้อวันจันทร์ก็ตกปลา ก็นิมนต์หลวงพ่อไปเทศน์หน้าศพแน่เด้อ อาตมาเด้อ บ่โทษเทศน์หน้าศพดอก สิเทศน์หน้าคน ว่าซั่นน่ะว่า ว่าอีหลีเด้ อาตมาก็ได้ มื้อวันจันทร์ก็เลย มันก็จั่งซี้ล่ะ พระมีน้อย ก็เลยบ่มีโอกาสได้มาฉันนำจักเทื่อ มายามใดก็ อ้าว ก็ดีได้มาร่วมฮอบ ก็ดีได้นะเนาะ หมวดอยู่นี่ก็อยู่นำกันเด้อ ให้มันตลอดรอดฟังเด้ บอกลูกบอกเมียบอกผัวมาแล้วว่าสิมาปฏิบัติธรรมมาฟังเทศน์เบิดคืนสอดแจ้ง บ่ฟังเทศน์เบิดคืนสอดแจ้ง มื้ออื่นเช้าสิใส่บาตรจังหันนำเพิ่น ถืกลมมา โอ้ บ่มีหม่องนอน ปะ ปะ กลับเถาะ กลับเถาะ ถืกพญามัจจุราช ตั้งกัจจะมา บ่แน่นอน เอา รับพรเด้อบัดนี้เด้อ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง สาธุ